มสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กว่างชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ขอนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าว ลุกมาตื่นจืนแตกตื่นมืนต๋าก็มาฟัง ฟังรายก๋านเนาะ รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง วันนี้พร่ำว่าเป๋นวันศุกร์เนาะ วันศุกร์เป๋นวาระโอกาสของต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็จัดอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยสลับสับเปลี่ยนกั๋น ตึงอาจ๋ารย์พระครูอภิวัฒนวิกรม มีต๋อนเจ๊านี่ทุกวันทุกเจ๊าเลยเนาะ แต่ถ้าว่าเมื่อแลงนี่จะมีวันจันทร์เถิงวันศุกร์ ถ้าเมื่อเจ๊านี่จะมีกู้เจ๊า ตั้งแต่ตี 3 เป๋นต้นไปเนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็เป๋นวันพฤหัสบดี วันพัดตี้ 6 วันนี้แล้วกั๋นเนาะ วันนี้วันตี้ 6 เนาะ แฮมมานี่ก็ 10 ค่ำมาก้าเนาะ เดือน 8 แฮมมาแล้วเนาะ วันนี้ก็ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุ เฮาก็จะมาก๋านสวดมนต์นี่กั๋นเนาะหลวงเนาะ วันนี้เฮาจะสวดมนต์ไหว้พระเปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโต กับครอบกับครัว กับลูกหลานตานเต้า อยู่กับบ้านกับจองกับหอกับเฮือนเนาะ หื้ออยู่ดีมีสุข ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์เปิ้นก็มีความปรารถนาดีเนาะ ส่งความปรารถนาดีไปหาป้อออกศรัทธาตังหลาย ทุกต๋นทุกองค์ตี้เปิ้นมาออกกั๋น ออกรายก๋านนี่นะ เปิ้นก็หื้อก๋ำลังใจ๋ศรัทธาญาติโยมตี้บ่ได้ไปไหน อยู่กับบ้านกับจองเนาะ เอาวิทยุเป๋นกู้เป๋นกีมไปนะ มีหยังก็กิ๋นกั๋นไปศรัทธาเนาะ อยู่กับหอกับเฮือนน่ะดีละ บ่ต้องไปตางใดอะนะ เอาละ ต่อนี้ไปศรัทธาญาติโยมพร้อมกั๋นแล้วบ่ แม่หลวงบาง ปัญโญนันท์ แม่หลวงโอน กิติลังกา แม่บุญพินเปิ้นมาละ เปิ้นถ้าจะเข้าเฝ้าพระพุทธเจ้าตวยตุ๊ลุง ตึงหลวงตึงหลายอะเนาะ ตึงหลวงตึงหลาย เฮาก็ไหว้พระพร้อมกั๋นเนาะ ศรัทธาเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อ อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไหว้พระไป ขอคุณพระติตรัยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์สามเณรเจ้าวัดวาอาราม อยู่ดีมีสุข อายุมั่นขวัญยืน เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ปิ๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ศรัทธาก็เหมือนกั๋นเน่อ หื้อมีสติปัญญาปัญญา แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุงนะ อยู่กิ๋นอยู่ตานกั๋นไปเลยๆ เนาะ ศรัทธาญาติโยม ช่วงนี้บ่ได้ไปไหนก็ฟังรายก๋าน รายก๋านนี้เป๋นรายก๋านแรกตี้เป๋นมากั๋นสดๆ เนาะ รายก๋านสดบอกเวลาได้เนาะ ก็วันนี้ก็เป๋นคิวของตุ๊ลุง เริ่มตั้งแต่วันนี้เป๋นต้นไปสามเจ๊าตวยกั๋นเนาะ แต่เมื่อต๋อนบ่ายบึดนี้ อาจ๋ารย์พระครูอภิวัตรเปิ้นจะชดเชยเนาะ ศรัทธา เปิ้นบอกว่าตุ๊ลุงได้แตนเปิ้นสองละ สองแลงละ จันทร์ คาร วันพัด วันนี้เมื่อแลง เปิ้นจะมาชดเชยเวลาหื้อเนาะ ขอขอบคุณกับอาจ๋ารย์พระครู แล้วก็ขอบคุณตี้เปิ้นหื้อโอกาสตวยเนาะ ศรัทธาญาติโยม วันนี้ก็มาปบมาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา ตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังสถานีตี้เปิ้นมีบุญหู แก่หมู่เฮาเจ้าข้าตังหลาย โดยมีสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเจ๊าเวลาตั้งแต่ตี 3 จ๋นเถิงตี 5 ก็มีสถานีวิทยุเปื้อก๋านศึกษาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตังท่านพระอาจารย์อมรเทพ อุปสันโต วงเล็บอุดเถิน เนี่ย ตุ๊ปี้โจเนาะ ข้อมูลโดยแม่จงดี เปิ้นหื้อข้อมูลมา บอกแผวเบอร์โทรปู้นนะ ขอบคุณหลายๆ เนาะ ตุ๊ปี้โจเนาะ อุดเถินนี่ตังเฮานี่ก็มีจะหลายนะเด้ คนตังเฮาเนี่ยก้า อุดเถิน หล่อเถินก้านี่ วรรณเถินก้า หรือว่าวิชาเถินน่ะ กั๋นเถิน เถินนี่มาจากเมืองเถินน่ะเนาะ สถานีตี้สาม แดนดินถิ่นล้านนา ตั้งอยู่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ สถานีตี้สี่ วิทยุธรรมะ คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูวาปี วรมานิต ต้านอาจารย์ชวาลิต ชัยวังโส วันนี้เสียงดังฟังชัดเนาะ โซนใต้นี่ แม่เพ็ญเปิ้นโทรมารายงาน เสียงดังฟังชัดดี ตุ๊ลุงเปิดเพลงม่วน สถานีตี้ห้า วิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเนาะ ตั้งอยู่ตี้วัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอ เป๋นเจ้าของสถานีตวยนะ ขอบคุณต้านตุ๊ปี้ปลัดอุทัยตวยเนาะ ตึงสองอุทัยตวย สถานีตี้หก วิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ สถานีตี้แปด สถานีวิทยุเพื่อการศึกษา และพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเนาะ สถานีสุดท้าย สถานีตี้เก้า สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางนะ นี่เก้าสถานีตวยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย โดยไม่คิดค่าจ้าง ค่าเช่าอะไรสักอย่าง บ่ใจ้ก้าจ้างก้าเจ้า เปิ้นเปิดหื้อศรัทธาคนเฒ่าได้ยินได้ฟังกั๋นเผยแผ่เนาะ นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ต้องขอเจริญปอนขอบคุณกับเจ้าของสถานีทุกช่องทุกคลื่นตวยเนาะ ตี้เปิ้นได้ลิงก์สัญญาณนำเอารายการนี้ไปสู่ต้านผู้ฟังตังหลายตี้อยู่ตังบ้านตังจอง บางพ่องเปิ้นนอนบ่หลับกั๋น ศรัทธาญาติโยม นอนบ่หลับก็มาฟังรายการเนาะ ฟังไปอะนะ ฟังแก้ง่อมแก้เหงากั๋นไปนะ เปิ้นก็ฟังกั๋นนักกั๋นหลาย ขอบคุณไปตังตี้เปิ้นฟังกั๋นก็หลายตี้หลายตางนะ เอิ้นไปตังปี้น้องตังเมืองฝางก็ดีเนาะ ไชยปราการ แม่อาย ไปตังแม่แจ่มก้า ไปตังเมืองลี้ เมืองลี้เดี๋ยวนี้มันเถิงเตอนะ ตึกหมู่บ้านหงส์เนี่ยก่ะ ถ้าว่า 5 โมงมาเนี่ย ตังสถานีพระธาตุหาดงเปิดแล้วก็ได้ยินเนาะ ขอบคุณไปตังอาจารย์สุทัศน์เนาะ อาจารย์สุทัศน์นี่เปิ้นอยู่บ้านแซมนี่นะ อาจารย์สุทัศน์นี่เปิ้นฟังตลอด เปิ้นก็เป๋นโฆษกตวย เป๋นหยังตวย โอ้ หลายอย่างนะ เปิ้นก็เกษียณมาแล้ว ก็ถ้าได้รุ่นราวคราวเดียวกับป้อครูชัยเอานี่จ๊ะ อาจารย์ชัยทองขันนี่เปิ้นฮู้จักกั๋นก่ะเนาะ ขอบคุณอ้ายพงษ์บ้านแซมตวย โพสต์ไปตังปุ้น ป้อมะลิ แม่โลยเขา ป่าแตนเมืองจี่ แม่มนเขา แล้วแม่แดงอำพรเขา ปุ้นพุทธนิมิต แตนดอกไม้เขาปุ้นน่ะ ยันหลานยายพลอยดอยสะเก็ดก็ดี เอิ้นไปตังตุ๊ปี้แต๊ก จิตรกร ตุ๊ปี้ก๊อบ อบต. โอนเขาตวยเนาะ สันมะกรูด ไอ้ศิษย์เขาหมู่นั้นน่ะเนาะ ขอบคุณเนาะ ได้ไปมาหากั๋นเด้อเนาะ เอิ้นไปตังแม่ครูเขา เพลินพิศ ทิพย์พฤกษ์ มา ไปตังแม่ครูลาวัลย์ ป้อครูทวีเขา เมืองจี่หลงปุ้น หายหน้าหายต๋าไป โทรมาพ่องเนาะ แม่ดีสุวรรณล้อมเนี่ย ป่าซาง ป่าซางน้อยเนาะ เปิ้นก็ฟังตลอด ตังแม่ไพบ้านขว้าง แล้วตั๋วแทนปี้น้องบ้านขว้าง เอิ้นมาตังป้อหลวงอานันต์เขาตวย ตาหล่อ ก็ขอบคุณ วันนี้ก็มีธรรมเหมือนกั๋นเนาะ ศรัทธา แต่ว่าวันซืนนี่ก็เอิ้นไปตางป้อครูโอนด้วยเนาะ อาจ๋ารย์นิพนธ์ ยุคนธร ยุคนธรนะฮะ ป้อครูโอนบ้านเป้า เมืองแกน แม่แตง เป๋นวันคล้ายวันแฮปปี้เบิร์ธเดย์ของป้อครูเฮาเนาะ ขอบคุณป้อครูเนาะ ตี้เปิ้นเจริญวัยใหญ่ก็ใหญ่หน้ากาบ้านมา ก็ขออำนวยอวยใจ๋หื้อกับป้อครู หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ป้อครูกิ๋นข้าวลำกิ๋นน้ำลง บ่าเดี่ยวนี้บ่ได้ไปไหน หยุดอยู่บ้านอยู่จอง งานตังหลายเปิ้นก็หยุดกั๋นเนาะ เปิ้นก็ฟังรายก๋านตุ๊ลุงอยู่ เป๋นตี้ปึงปาอาศัย แล้วก็ป้อครูเปิ้นผิดถาจารย์ตี้สำคัญเนาะ เป๋นเจ้าพิธีหยังต่างๆ โอกาสเวนตานเป๋นโฆษกะ เปิ้นฮู้จักครูบาอาจ๋ารย์ ตุ๊นมหาเถระ ฮู้แผวอายุปู้นนะ แล้วก็ฮู้จักคุณนักตวย ล้านนานี่เปิ้นไปหมดอะ ศรัทธา ต้องขอเจริญปอนขอบคุณป้อครูอ้วนนะ หรือว่าอาจ๋ารย์นิพนธ์ ยุคนธรนะ อันนี้เป๋นปูชนียบุคคลปราชญ์ของหมู่เฮาเจ้าข้าตังหลายเนาะ เอา ต่อไปศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นนะ โอ้ วันนั้นก็ขอบคุณเนาะ ตังนักปั่นน้องเหล็ก เปิ้นขี่รถถีบขึ้นมานี่ เปิ้นว่า ฟังตุ๊ลุง อันนี้กาตุ๊ลุงยองไอ้เนาะ เปิ้นมาปะใส่เฮาปอดี ปู๊นเปิ้นอยู่หยัง อำเภอสันทรายเหมือนกั๋นนะ ปี้อ้าย อยู่สันทราย เปิ้นเป๋นป้อดอง ป้อแม่ดอง ป้อเฒ่าแม่เฒ่ากั๋นเนี่ย ลูกหลานเปิ้น ลูกเปิ้นทำงาน อบต. ดอยหล่อนี่กา อันนั้นก็ขอบคุณโตยตี้เปิ้นมาตักมาตายกั๋นเนาะ เอิ้นไปตางตุ๊ปี้สมเพชรเน่อ เปิ้นส่งของมาได้ฮับแล้วเน่อ เป๋นธรรมก้อม เป๋นธรรมก้อมวงแผ่นหน่อยนึ่ง แล้วก็บึดก็ประกาศจื้อบ่เนาะ กราบขอบคุณตุ๊ปี้สมเพชร ปัญญาโน ตุ๊ปี้สมนึกเนาะ เปิ้นส่งธรรมก้อมหื้อตุ๊ลุง ก็ต้องขอขอบคุณมา ณ โอกาสตี้นี้ตวยนะครับเนาะ วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย โอ้ ตะวานี่ก็ฟ้าฮ้องฟ้าคัง ในขณะตี้ฟ้าแมบฟ้าฮ้อง แต่ฝนตกมาหื้อหน่อยเดียว มันตกบ่หลายเฮ้ย ตกหื้อหน่อยเดียว ตุ๊ลุงก็เลยว่า ตกหนักตกหลาย คืนแล้วก็ฟังรายก๋านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ว่า อันอินเทอร์เน็ตเปิ้นนี่มันอ่อนนี่กา มันเสถียรนี่นะ ก็ฟังก็ แต่ก็หลุดไปหลายคืนอยู่กา แต่เปิ้นก็ฟังกั๋นได้อยู่ เปิ้นก็มาเข้ารายก๋านวันปุธเนาะ ปุธตี้ 1 ตี้ 2 นี่กา ต๊ายรายก๋านมาแถมจั่วโมงก็มอบหมายถวายเวลาหื้อกับอาจ๋ารย์สมชาติเนาะ ต้านพระมหาสมชาติ เปิ้นก็ออกรายก๋านจ๋นว่าเปิ้นได้เปิดสาย โอ้ย สายก็แน่นนะ ก็ฟังกั๋นไป วันนี้เป๋นวันพัด แถมบึดก็ฟังเมตตาบารมีธรรม หลวงป้อพระครูนิวิฐศีลสังวรนะ เจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำนะ เปิ้นก็จะมาออกรายก๋าน 2 ทุ่มเถิง 4 ทุ่มนะ ก็ฟังกั๋นไปเนาะ ต๋อนนี้ไปตุ๊ลุงก็มีเจ้าภาพเน่อวันนี้นะ มีเจ้าภาพ ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาของตุ๊อุ้ยมา พูกวันฮืนนี่ก็ก้อยเลบธรรมของตุ๊ปี้สมนึกเนาะ แล้วก็ขอบคุณข่าวหำเต๊อะเน่อ ข่าวหำตี้เปิ้นแต่งมายังบ่ได้เลบเต๊อะเน่อ ป้อเพ็ญหรือว่าป้อเพ็ญนี่นะฮะ หรือว่าคำตัน ทองคำฟู เปิ้นว่าเปิ้นฟัง อายุ 90 ป๋ายแล้วยาป้อ ถ้าจะฟังอยู่หั้นจ๊ะ ตุ๊ลุงจะได้เลบพอกั๋นเน่อป้อ เพราะว่าตุ๊ลุงนี่มันปัญญาอ่อน อันใจ๋หยังก่อ อันผญาปัญญามันอ่อน จะต้องเลบไว้หลายเตื้อพ่อง มันกำข่าวหำกำคืนนี่เปิ้นเขียนเป๋นกำเมืองนะ ต้องตองผ่อดีๆ นะ แล้วก็ของอันไอ้บุญตันนะ ไอ้บุญตัน สิทธิวารีก็หาได้ ของไอ้บุญตันนี่ก็เปิ้นก่อนต๋อนนั้นนี่ 40-50 ปี๋ตี้แล้ว เปิ้นปัดปั่นกั๋นไปอยู่ตางเมืองพาน เมืองจอแล แม่แตง เจียงแสน เจียงฮาย แถวเมืองฝาง เปิ้นเขียนมานะ ไอ้บุญตัน บุญตัน สิทธิวงศา จากบ้านป่าฮกฟ้า เปิ้นเขียนมาว่าอย่างอี้เนี่ย เขียนอ่านนี่ก่อนเนาะ ก็เดี๋ยวค่อยว่าธรรม ก็เดี๋ยวค่อยว่าธรรม อันนี้เมื่อก่อนนี่ ศรัทธาญาติโยม บ้านเฮาเมืองเฮานี่ มันตังละปูนเจียงใหม่ ตังตอนใต้พี้นะ โซนใต้นี่ มันน้ำมันขี้ท่วม ผนังมันบ่ใค่ดี ผนังตางหมู่ฮิมปิงเนี่ย มันเป๋นคันดินน่ะ เป๋นแตดิน มันจะว่าเป๋นอัน เป๋นถนนอย่างเดียวลอ ผนังก็ปุดง่าย ก็มันปุดก็มาตึงท่วมเข้าหมดอะเน่อ ท่วมเข้าท่วมหมดอะนะ มันก็เยียะนาก็บ่ได้เข้าสักเต้าใด เปิ้นก็เลยปัดปั่นกั๋นไป ไปอยู่ตังปุ้นตังโซนเหนือปู้นก่ะ ตั้งแต่เมืองฝางก้าเอี้ย แม่อาย ไชยปราการ ไปตังเมืองพาน ไปตังเวียงป่าเป้า ไปตังจอแลแม่แตงอี้ดู เปิ้นว่านะ คนตังเฮาไปอยู่ตังปุ้นนักอะนะ อย่างว่าเนี่ย นามสกุลวงศ์สายะเนี่ย มีไปพร้อม แต่นามสกุลวงศ์สายะก้านี่ บ่ว่าจะเป๋นอุดเถินนี่เหมือนกั๋นเนี่ย อุดเถินนี่ตังเฮานี่ก็มีเนี่ย ตุ๊ปี้โจ ถ้าจะเป๋นคนตังเฮานี่จ๊ะ เอาลองว่าไปก่อนเน่อ ลงเน่อ อันนี้เป๋นกำกึ๊ดของไอ้บุญตัน สิทธิวงศา จากบ้านป่ารกฟ้า เปิ้นมอบหมายหื้อตุ๊ลุงตั้งแต่วันตี้ 1 กรกฎาคม 61 มาแล้วเนาะ ตุ๊ลุงเก็บไว้อย่างดีนะ อันใดเดียนี่ก็ตุ๊ลุงก็เก็บไว้ มันจะเอาขว้างก่อนเนาะ ค่าวฮ่ำจังหวัดละปูน นี่ ลองฟังก่อนเน่อ ตุ๊ลุงก็จะว่าเป๋นลาวอะนะ วันตี้ 16 จักตกแต่งคิด ตรงกับวันอาทิตย์ แต่ไท้สอนกลม เดือนตุลาคม 9 ค่ำแฮมได้ เดือนเกี่ยงเมืองเหนือ เดือน 10 เมืองใต้ สมัยเมืองไทยต้านใจ๊ ศก 92 คิดตรองก้อนไก๊ ต๋ามม่อนข้าได้หันมา คนเฮาจ๋มตุ๊กข์กั้นข้าวอดป๋า หนีจากปาลาละปูนแก้วกว้าง เซาะหาตี้กิ๋นตี้เยียะตี้สร้าง เจียงแสนเมืองพานจุติด จ้อแลเมืองฝาง ต่างคนต่างคิดสวรรค์โลกใต้เมืองไทย ต๋ามสายปี้สายน้องตึงใก้และไก๋ ตื่นเต้นกั๋นไปพ่องไก๋พ่องใก้ พ่องจักไปไก๋บ่ใจ้ของใก้ พ่องจักไปไก๋บ่ใจ้ของใก้ ซ้ำเป๋นครัวเฮือนก่อนัก ปะรุ่นปะจุ๋น ลึกคึกคัก ยับแผวไก่น้อยหมาตวย ยับไก่ใส่ซ้า ยับหมาใส่ก๋วย เอาแมวไปตวย เดือดนันป่นปี้ ดู สมัยเมื่อก่อนนะ บางพ่องเป๋นลมไข้ฮากไข้ขี้ ใจ๋บ่ดีแตกร้าว เถิงสถานีรถไฟนะ เถิงสถานีลงครัวฝากยั้ง จ๋ำเป๋นจอดหั้นนอนดิน จอดไหนนอนหั้น ฟังลูกหลานไห้ฮ้อง หูจ๋นปอหมึน พ่องไปพ่องคืน เงินตื่นก็ซ้ำเสี้ยง พ่องก็ปิ๊กเขี้ยวอะ ปิ๊กมาเมืองหลัง หน้าหมองหม่นเมี่ยง ปัดมือมาดายเป่าว้างเนาะ ปัดมือมาดายเป่าว้าง มีแม่งัวตั๋วควาย เก็บขายบ่ค้าง ขายแผวตี้บ้านฐานจองเนาะ ไฮ่นาบ่ค้าง แล้วเก็บมาหมอง สังบ่คิดตรอง ผ่อเฮือนและบ้าน มัวเมาเหาะเหิน ต๋ามเปิ้นจาวบ้าน ต๋ามเปิ้นเล่าต้าน เหมือนก๋องเงินคำหมื่นล้าน อยู่ละปูนเฮาถ้าบ่ขี้ค้าน แพะป่ากว้างถมไป ไปเซาะหาเห็ดถอบ บ่ใจ้ละอัน แพะป่ากว้างถมไป กั้นข้าวอยากน้ำตึงบ่ฮ้อนใจ๋ จักปลูกลำไยขายเป๋น ขายซื้อกิ๋นข้าว จักขายเป๋นข้าวแลนายเหย จบลงไป เอามาโทนได้ลงเนาะ ตุ๊ลุงเกยว่าแล้วเนาะ หลายเตื้อแล้วกั๋นเนี่ย มาเล่าสู่จู๊กั๋นฟังอะลงเอ้ยนะ ขอบคุณอ้ายบุญตันเน่อ ปี้อ้ายไต้โหตุ๊ลุง บุญตัน สิทธิวารีเนาะ สิทธิวงศา สุมาเน่อ ก็จบลงไปเน่อ ศรัทธาญาติโยม เมื่อก่อนนี้หมู่เฮาตังหลายนี่ เปิ้นปัดปั่นกั๋นไปปุ้นน่ะกะ ตางเมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย แม่แตง จอแล ก้าหยัง ไปอยู่ตางในเมืองอะนะ เปิ้นหนีน้ำท่วมเข้านะ ไปกั๋น ก็ฟังเปิ้นไปก็เป๋นดีมีกิ๋นแต๊ แต๊ ปี้น้องตางบ้านเฮาไปอยู่ตางเมืองฝางอะ เป๋นดีมีกิ๋นกั๋นหมด อยู่ตางเฮาก็ เดี๋ยวนี้ก็ปออยู่ปอกิ๋นอยู่เนาะ ไปอยู่ตางเมืองป้าเมืองฝาง เปิ้นก็อันไปมีไฮ่มีนากั๋นเนาะ สุดจินหูจินต๋า มีรถไถกั๋นนะ อยู่ตางดอยสะเก็ดก็หลายแล้ว ปอหลวงสีมาเขาก้านี่ เปิ้นก็ไปอยู่ตางแสนตุ่นหมื่นก้าอะ ปอหลวงสีมาก้า ตางปอหมออินทร์เขาเนี่ย เปิ้นก็เชื้อกันทาเนี่ย จากตางดอยสะเก็ดเปิ้นก็ไปเนาะ ปอ หลายก้า ไปอยู่ตางปู๊นนา ตางปี้น้องเฮา นามสกุล โอ้ ซำเตอก็มีหลายนะ วงศ์สายะก้ำยังไงน่ะ นักนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก็ไปอยู่ได้ดิบได้ดีแล้ว ก็บ่ลืมถิ่นบ้านเกิดนะ บ่ลืมถิ่นบ้านเกิด อย่างปอเล็งณรงค์ กิตติวงศ์เนี่ย เปิ้นก็ไปเป๋นดีมีกิ๋นอยู่ตางปู๊น ปิ๊กมาบ้านเก่าเมืองหลัง ก็เอากฐินมาตอดบ้านเกิดเมืองนอนเฮาเอี้ย ต้องขอบคุณตวยเนาะ เมืองฝางก็มีหลายตี้เปิ้นไปอยู่ตางปู๊น เป๋นดีมีกิ๋นกั๋น เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตี้จริงตุ๊ลุงเกียมทำไว้สองกั๋นกั๋น สองผูกกั๋นนะ กั๋นบรรยายผูกนึ่ง กั๋นสาธโวผูกนึ่งเนี่ยก่ะ กั๋นมันมีเวลาก็จะเตตึงสองอ่ะ เดี๋ยวนี้เอาบรรยายก่อนเนาะ เจ้าภาพวันนี้ก็อันมีแม่แสงจันทร์เขาเนี่ย ก็เดี๋ยวก็ว่ารายจื้อบ่เนาะ มีเจ้าภาพอยู่ เปิ้นก็เป๋นเจ้าภาพ ตางปอสมศักดิ์ แม่เพ็ญขาวเตี้ยตวยเนาะ ตางต๋าจ่างหนองหล่อง ตานธรรมไปหาปออุ้ยน้อยปัน แม่อุ้ยเงินเนาะ จินาอิ แล้วก็ศรัทธานายอเนก ชัยกวิน ก็ตานไปหาปอสอนชัย ชัยกวินกั๋นนะ เอาละ ลองฟังก่อนเนาะศรัทธา อันนี้ก็เรื่องเกิดแก่เจ็บต๋ายเหมือนกั๋นเนาะโยมเนาะ ฟังกั๋นไปมันจะยาวก่อนนะ แต่ว่าตุ๊ลุงจะมีกำกรแทรกพ่องเนี่ยก่ะเนาะ เอาละเนาะ ศรัทธาจะตั้งนะโมกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิยมานัง ธนะมันเวติ กิญจิติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมีกถา พรรณนาสัจธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องประดับสติปัญญา ฟังไปกึ๊ดสะกิดใจ๋ไป และน้อมนำไปปฏิบัติ ในฐานะเฮาเป๋นจาวพุทธนับถือพระพุทธศาสนา ได้ยึดถือปฏิบัติสืบสานต่อไปต่อกั๋นมา จ๋นเป๋นประเพณีนะ เมื่อมีก๋านปัดผากจากกั๋น ลุ่มหายต๋ายจากกั๋นไป คนตี้อยู่เบื้องหลังนั้นก็จะเป๋นสหาย สายวงศ์ใหญ่ วงศาคณาญาติ หรือว่าจะเป๋นเครือญาติกั๋น ก็มีความเป๋นห่วงหาอาลัยเนาะ ซึ่งก็ตี๋พิมพ์จื้อนะ เป๋นบัตรก้ามหยังก้านี่ โดยบ่งบอกจื้อ มีจื้อป้อนั้นแม่นั้น นายนั้นนางนั้น เป๋นเจ้าภาพ เป๋นประธานเนี่ยก่ะ พร้อมโดยลูกเต้าเหล่าหลานเหลน สามีภรรยา ตลอดเถิงท่านผู้มีเกียรติเนาะ ตี้เคารพนับถือ ตึงอยู่ตี้ไก๋และก็ตี้ใก้ ทิศเหนือทิศใต้ ตะวันตกตะวันออก ตึงได้บอกเจิญ โดยเฉพาะอย่างยิ่งป้อแม่ปี้น้องตี้เกี่ยวข้อง บ้านนึ่งจองเดียวกั๋นก็ดี จ้วยกั๋นลุ่มๆ แต่ว่างานศพเดี๋ยวนี้นี่บ่เปิงเนาะ ศรัทธา เปิ้นบ่หื้อจุกั๋นหลาย บ่เกิน 50 คนนะ ทยอยกั๋นไปอะก่ะนะ แล้วก็ได้รวมเสียสละสามัคคีผูกพันกั๋น จ้วยเหลืองานมาโดยตลอด ปี้น้องบ้านเฮานี่นะ อดต๋าหลับขับต๋านอนในก๋านบำเพ็ญบุญ เปื้อ อุทิศส่วนบุญส่วนกุศล กัลปนาผลนี่ติดต๋ามไปหาจิตตะดวงวิญญาณของผู้ตี้เปิ้นล่วงลับดับขันธ์ ไปสู่ปรโลกเบื้องหน้านะ ตึงเจ้าตึงข้าเกิดมาทุกคนย่อมจะผจญปบปะ บ่วันใดก็วันนึ่ง ศรัทธาญาติโยมนะ บ่วันใดก็วันนึ่งนะ หยังตี้จะปะตุ๊ลุง ก็อันนี้กะ มัจจุราชภัยเงบเนี่ย มันจะมาต่อยมันตูเฮาบ่ได้หัวเนาะ เฮาก็เกมน้ำก่อนแล้งนะกะ ต๋ามธรรมชาติเนาะ แล้วก็ต๋ามกฎสัจธรรมแห่งความจริงแห่งชีวิตเรียกว่าสังสารวัฏนี่ มีอุบัติเกิดขึ้นตั้งอยู่ แล้วก็แตกดับสลายไปในตี้สุดนี่ ว่าอัน ถ้าว่าเปิ้นว่า คนตุ๊กข์ คนจ๋น คนโง่ คนฉลาด นักปราชญ์ บัณฑิต บรรพชิต นักบวช เศรษฐี มหาเศรษฐี ยากจ๋น คนยากจ๋นก็ดีนะ ก็บ่มีใผตี้จะเก่งกาจ สามารถคลาดแคล้ว แคล้วคลาด หลบหลีกหนีมัจจุราชไปได้นะ บ่ว่าจะเป๋นเด็กวัยรุ่นหนุ่มสาวเฒ่าแก่ ต่างก็แปรปรวนเปลี่ยนแปลงไปในตี้สุด จีวิตทุกจีวิต ทั้งคนและสัตว์เนาะ ตึงคนและสัตว์ ก็เหมือนกับภาชนะถ้วยโถโอจานเนี่ย ศรัทธาเนาะ ของใจ๊ไม้สอยต่างๆ ก็จะต้องเก่าค่ำคาผุพังแตกสลายไป ถ้วยใบนี้งามแต๊งามวา สักวันนึ่งมันตึงแตกก็แตกแต๊ ถ้วยก๋าไก่ กันถ้วยพลาสติกแต๊บ่เป๋นหยัง บ่ดีมันก็บ่แตก กันมันตกนะ ก็แตกสลายไปดุจจะดั่งเช่นเดียวกั๋นนะ บ่ว่าจะเป๋นหม้อเป๋นไหหยังก็ต๋าม จึงสมด้วยอนุสาสน์สุภาษิตตี้มาในทีฆนิกายรับรองไว้ว่า สัพเพ เภตปริยันตัง นะ เอวังมัจจานังชีวิตัง ได้ใจ๋ความว่าจีวิตของสัตว์เหมือนภาชนะหม้อดินเนี่ย เหมือนภาชนะหม้อดินล้วนตี้จะมีความแตกสลายไปเป๋นธรรมดานะ อันนี้เปิ้นอย่างเปิ้นมันมีดอก ศรัทธาญาติโยม มีกำเขาหาม เขาหามนี่จดไว้เหมินละนะ อุ้มก็บ่ได้ เพราะมันมีความจ๋ำอะ มีเขาหามอยู่บทนึ่ง เปิ้น ตังตุ๊ปีหนึ่งนะ ประสบโชควิสุทธิธารี เปิ้นเขียนลงในเฟซตุ๊ลุงเลย จดไว้เขาทาเน่อ เปิ้นเขาหามเถิงความเกิดแก่เจ็บต๋ายเนี่ย เปิ้นว่า เกิดแก่เจ็บต๋าย สหายปี้น้องใผบ่ห่วงข้องอาลัย สุดแต่องค์พุทธะ ยังสุดวิสัยดับขันธ์บรรลัยไปนิพพานเจ้า นี่ มนุษย์เดินดินหญิงจายหนุ่มเฒ่า อย่าหวังมัวเมาล่วงป๊น นะ ความต๋ายเน่อนาย ความต๋ายบ่เว้นพระเณรก็ต๋าย เฒ่าแก่หญิงจายเจ้านายและข้า มหาเศรษฐีผู้ดีมีหน้า แม้แต่ครูบายังเมน ดู ครูบายังมรณภาพอะเนาะ วัฏสงสารเก่าขานบ่เพี้ยน บ่ผิดแผกเบ้าในธรรม ต๋ายดีต๋ายฮ้าย ยิ่งใจ๋หนานำ จักเอาเงินคำแลกซื้อตึงบ่ได้ แลกซื้อตึงบ่ได้นะ เปิ้นว่านะ มันก็ล้วนแล้วแต่มีความบอบบางแตกสลายไปเป๋นธรรมดานะ แล้วก็ความต๋ายก็บ่มีใผตี้จะฮู้ล่วงหน้าได้นะ คนเฮาฮู้วันเกิด บ่ฮู้วันต๋ายนะ ศรัทธาญาติโยม ใผฮู้พ่อง ใผบ่ฮู้สักคนนะ 7 วันนี่นะ เฮาจะต๋ายวันใด หยังวันใดนี่ ใผบ่ฮู้ ใผก็ตึงใค่ฮู้ตวย ตุ๊ลุงก็ตึงใค่ฮู้ตวย อย่างนั้น ท่านเศรษฐีอะ ท่านเศรษฐีนี่ฮู้ล่วงหน้าว่าจะต๋ายว่ะ เนี่ย ท่านเศรษฐีนี่ อันนี้เป๋นนิทานก้อมจ้ะ เกยได้ฟัง เกยได้ว่าแล้วนะ เอามาเข้ากับอันธรรมนี่มันถูกต้อง อันนี้เป๋นนิทานก้อม เศรษฐีผู้นี้นี่ มีเข้าของทรัพย์สมบัติบริวารมากมายนะ แล้วก็แต่ก่อนตี้จะมาเป๋นเศรษฐีนี่ เกยกำเบิ่งหม้อขอกิ๋นมาแล้ว นี่ มีแบบเป๋นตุ๊กตายากจ๋นน่ะ เป๋นตุ๊กตายากจ๋น กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน ลางคาบก็ได้กิ๋น ลางคาบก็บ่ได้กิ๋น อย่างอี้เป๋นประจ๋ำอะ แล้วก็อัน ลูกหลานก็มีอยู่คนเดียวเดี่ยวโดด โด อย่างนี้กั๋น มีเงินมีทอง ค้อนมีเฮ็ดไพ่มาผ่อเนาะ มีอยู่หั้นวันนึ่งก็อันไปสักเต้า สักเต้าไป ไปขอข้าวกับปี้น้องจาวบ้าน เอาละ เอาแม่เต้าไปขุมใส่ขุม โอ้โห อันนี้ขุมแมงมันกั๋นเนี่ย ขุมใจ๋คดควย ผ่อเป๋นว่าขุมคำอะ ดู โอ้ คนเฒ่านี่ก็ได้เอาคำมาคดควยมา เอามาขายจ๋นก๋ายเป๋นคนร่ำคนรวยอะ ดู แป๋งเฮือนแดงปึงลึง ในนิทานนะ เอาละ ต๋อนนั้นนี่ปุตตมากั๋นแล้ว หน้าสะหลอนมาแล้วเนาะ เอาลูกมาเปย์พ่อง อันนี้อันป้อนาย ป้อนายฮู้จักอะ อันนี้ก็ลูกอี่คำนะกั๋นเนี่ย เนี่ย ก่อนนี่มีใผฮู้จักอะเนาะ แล้วก็มีข้าทาสบริวารแป๋งหอแป๋งเฮือนแดงปึงลึง แต่ก่อนนี่เป๋นตุ๊กตานี่ฮ้องพญามัจจุราชวันนึ่งสองเตื้อสามเตื้อ หื้อมาเอาไปว่ะ บ่ฮู้ว่าพญามัจจุราชมันไปอยู่ไหน มันตึงบ่มาสักเตื้อ ออกมาวันสองเตื้อสามเตื้อ ใค่ต๋าย ปู๋นกรรมปู๋นเวรนี่ มันเนี่ยมาตุ๊กข์ไร้เข็ญใจ๋ลำเด้ออี้นี่นะ พอดีว่าเป๋นคนมั่งคนมีขึ้น เกิดมาความโกรธต๋ายนะบ่ เอ้ย เกิดความโกรธต๋ายขึ้นมา ก่อนนี้เฮามีหยังก็ใค่ต๋าย เดี๋ยวนี้อันใดเฮาก็มีอาโลอาโตนหมด ได้อยู่หื้อดีนะ เฮาก็โกรธต๋ายมาเลยนะ เอ๊ะ บ่สามารถตี้จะตอบได้เนาะ ไปถามใผ ใผก็บ่ฮู้ ใผก็ตึงบ่สามารถตี้จะตอบได้ ว่าจะเยียะจาใดจะหลีกป๊นหนีความต๋ายไปได้ มีอยู่หั้นวันนึ่งไปถามเนาะ ไปถาม ไปจับใส่พญามัจจุราชมาปะใส่ ว่าไปถามว่าข้านี่จะต๋ายเมื่อใดวะ พญามัจจุราชก็ โอ้ เหมือนน่ะลุงเนี่ยนะ 7 วันน่ะ 7 วัน 7 วันตังหน้านี่จะมาเอาแล้วอะ โอ้ คนเฒ่านี่ก็เป๋นกังวลเนาะ เอ๊ะ จะหลบมัจจุราชไปตังใด เลยหื้อเปิ้นเอาแป๋งอันก๋อมแป๋งลังอย่างหีบหล่องนี่กะ อันนี้มันเป๋นนิทานนะ หลวงไปเจอยืมเลย แล้วก็คนเฒ่านี่ก็ไปอยู่ในหั้นวะ ปิดอย่างดีอันมันต๋าย มีอารมณ์ มันจะมีอากาศหายใจ๋นะ แล้วก็หื้อคนใจ๊เอาไปอันจุ่มน้ำไว้ แล้วก็แป๋งเจือกเหล็กหื้อมามัดไว้ตี้หลักอะ เออ เถิงเวลาว่า 7 วัน พญามัจจุราชก็มาแต๊ เซาะหาคนเฒ่าตี้นี่ตี้ไหนก็บ่ปะ เอ๊ะ มันไปหลบอยู่ตี้ไหน คนเฒ่าคนนี้ ไปเซาะหาตี้ไหนก็บ่ปะ ตี้นี่พญามัจจุราชก็อ่อนอกอ่อนใจ๋ว่า เออ จะมาเต๊อะ คนเฒ่าคนเดียวบ่ได้ บ่ได้ก็บ่ไปอะ อีกอะ เตียวไปเตียวไป ไปเถิงต้าน้ำแล้ว จะลุกไปอาบน้ำจำระไคก็เดี๋ยวจะไปบ้านไปเมืองละ ไปเมืองผีละ เอาไปของเสร็จเจิกกะ โอ้ อันนี้ใผเอาเจิกมามัดมากึงวะนี่ สาว สาวขึ้นมาปิ้นหีบ ไปขายผ่อ ไปจ๊ะเอ๋กับคนเฒ่านะ พอดี มันเป๋นนิทานน่ะหลวงอ่ะ เปิ้นก็อุปมาว่าคนเฮาเนี่ยมันเถิงตี้แล้วมันตึงต๋ายนะกะเนาะ ในตี้สุดคนเฒ่านั้นก็ต๋ายอยู่อะ ศรัทธาญาติโยมเนาะ 7 วันนี่นะ เออ อันนี้เอามาประกอบกับอันนิทานนี่มันได้เนาะ แล้วก็ศรัทธาญาติโยมนะ เออ นี่มันนอกเรื่องนะ เถิงไหนละ เอวังมัจจานัง ชีวิตัง ซึ่งก็แปลความว่าจีวิตของสัตว์และเหมือนภาชนะหม้อดิน ล้วนแล้วแต่มีความแตกสลายไปเป๋นธรรมดานะ แล้วก็ความต๋ายนี่มีใผจะฮู้ล่วงหน้าได้ ใผจะมาฮู้ล่วงหน้าได้เนาะ แล้วก็นอกจากพระพุทธเจ้าเฮาเต้าอั้นตี้จะฮู้ล่วงหน้า แล้วก็จะฮู้อันนึกจัดอดีตชาติได้เนาะ ผู้อย่างฮู้ในอดีตอนาคต ฉะนั้นปุถุชนคนธรรมดาสามัญชนอย่างเฮาตังหลายนี่ จึงบ่ฮู้นะ เนี่ย จึงหวาดระแวง บ่กล้าตี้จะอู้นักว่าเรื่อง เพราะว่าความต๋ายมันเป๋นมหันตภัยยิ่งใหญ่นะ จีวิตสมบัติแก้วแหวนเงินทองทรัพย์สินทุกสิ่งทุกอย่างก็หมดเลยเนาะ เออ เปิ้นว่าสิทธิ์ของเจ้าของน่ะ มันต้องไปหมายอะเนาะ เข้าของเงินทองสมบัติพัสถาน เฮามากึ๊ดว่าอันนี้ก็เป๋นของกู อี้นะเนาะ ข้าวของเงินคำตังหลายเป๋นของกู เป๋นของกูของมึง อู้ไป นับตั้งแต่วินาทีนั้น ทุกคนทุกท่าน ต่างก็รอ หมู่เฮาตังหลายเนี่ยนะ ตี้เฮาอยู่กั๋นตึงวันน่ะ ต่างรอวันตัดสินน่ะ ตัดสินหยังตุ๊ลุง รอวันตัดสินเหมือนกับเฮาเป๋นนักโต้ษโด เหมือนกับเป๋นนักโต้ษถูก ตี้จะต้องถูกต้องประหารน่ะ รอวันศาลตัดสิน นี่ อย่างเฮาอยู่กั๋นตึงวันเนี่ย ศรัทธาเนาะ เฮาบ่ฮู้ว่าใผจะไปก่อน มาลุนไปก่อนก็มี มาก่อนไปลุนก็มีอะ อายุเฮาจะเถิงไหน หยังเถิงไหน โรคภัยไข้เจ็บก็นักก็หลายอะ ฮักษาต๋นโต ฮักษาสังขาร ฮักษาร่างก๋ายของเฮาไว้ดีๆ เนาะ อันความต๋ายนี่บ่มีศาลฎีกา ศาลอุทธรณ์ แล้วก็บ่ฮับสินบุญใผ อ้อนวอนอย่าหื้อก็ต๋าม เถิงวันนั้นมาเวลานั้น ทุกคนก็จะต้องตี้จะหลั่งน้ำต๋า น้อยคนนักตี้จะอดกลั้นไว้ได้ ตุ๊กข์อันใหญ่อันหลวงแถมประก๋านนึ่งก็คือ ก๋านปัดผากจากกั๋น จากของฮักของหวงแหนนี่ จากของฮักของหวงแหน ใจ๋ผูกพันสิ่งใดยามเมื่อสิ่งนั้นสูญหายไปนะ สมมุติว่าเฮาฮักเนาะ ฮักแต๊ๆ ยกตั๋วอย่าง อย่างโทรศัพท์ก็ดี ข้อมูลมันมีในหั้นหมดโด ก็มันปัดมันหายไปเนี่ย มันก็สูญหายไป เฮาก็เหลือก็เสียดายมันน่ะ มันจะอยู่ตวยเฮาตลอด บางทีมันก็ลุไปเหีย ตุ๊ลุงก็อันเอาใส่ถุงเสื้อกะ ใส่ถุงผ้าหลังซะตังบุญไว้เนี่ย เอาไปหดน้ำดอก กุ้มลงมานี่ตกใส่สะไตล์แขวะ อันนี้ตกสองแหล่ง แตกสองแหล่ง แต่ดีอยู่นะ หันอยู่ ก็ลืมคิงไปนะกะ เอามาใส่ถุงผ้าหลังซะตังบุญน่ะ กุ้มลงนะ บุญมันตกใส่น้ำกะ ต๋าม เมื่อใดก็สูญเสียไปนะ ใจ๋ก็จะเป๋นตุ๊กข์ทรมานเนี่ย เหมือนละเนาะ ก็เดี๋ยวจะจบละ อ้าว แล้วก็ถ้าเฮามีความฮักหนึ่งก็ตุ๊กข์หนึ่ง ว่าเปิ้นว่า ฮักสองก็ตุ๊กข์สอง ฮัก 100 ก็ตุ๊กข์ 100 บ่ฮักบ่หวงก็บ่ยึดมั่นนะ ปล่อยวางก็หมดตุ๊กข์ไป ดังสุภาษิตตี้เปิ้นรับรองไว้ว่า ปิยานัง อะทัสสนัง ทุกขัง อัปปิยานัญจะ ทัสสนัง แปลความว่า ก๋านบ่หันสิ่งตี้ฮักเป๋นตุ๊กข์นะ ก๋านบ่หันสิ่งตี้ฮักก็เป๋นตุ๊กข์ว่ะ และก็ก๋านหันสิ่งตี้เฮาบ่ได้ บ่เป๋นตี้ฮักนี่เนาะ ก็เป๋นตุ๊กข์ ภาพต่อไปตี้คนเฮามักจะปะปั๊บ จะปะจะหันกั๋นนะ ภาพต่อไปตี้เฮาจะปะจะหันจ๋นเกยชินนะ ก็เมื่อคนเฮาคนใดคนนึ่งเปิ้นล้มหายต๋ายลงไป โดยเฉพาะก็ โดยเฉพาะอย่างยิ่งผู้ตี้มียศถาบรรดาศักดิ์เนาะ มีจื้อมีเสียงตางสังคม ตี้มี เปิ้นจะมีก๋านโด มีก๋านรดน้ำศพก้าเนี่ย เอาศพมานอนหงาย ห่มผ้าคลุมสีแพรต่างๆ เนาะ ผ้าแพรสีต่างๆ แล้วก็เอามือขวาของศพตี้อันสี อันตี้มันเผิดนั่นนะ เอามาหงายฝ่ามือไว้ แล้วก็เอาขัน เอาสลุงเนี่ยมารองรับไว้นะ หื้อคนมารดน้ำ ขออโหสิกรรม แล้วก็บางพ่องก็รำพึงอยู่ในใจ๋ แป๋งปากขมุบขมิบนะ จะว่าจะใดจ๊านะ แป๋งปากขมุบขมิบอะนะ เปิ้นก็ว่า ขอหื้อตันไปตี้ชอบตี้ชอบเน่อ ขอหื้อตันไปดีเน่อ สวรรค์จั๊นฟ้า ก็จะว่าไปเนาะ แต่ขออโหสิกรรมเน่อ บางทีข้าพเจ้าอาจจะได้ล่วงเกินตัน โดยกายกรรม วจีกรรม มโนกรรม ขอไปเป๋นบาปเป๋นกรรม อโหสิกรรมซึ่งกั๋นและกั๋นเน่อ จะว่าไปอย่างนั้นจ๊ะนะ ขอหื้อวิญญาณของต้านไปสู่สุคติเน่อ อย่าง คนแล้วคนเล่าก็เจิญ ตี้เจิญมารดน้ำศพ แบมือรับน้ำ โดยตี้ว่า อาก๋านสงบนิ่ง บ่เคลื่อนไหว ก็เปิ้นต๋ายไปแล้วนี่เนาะ ดุจดังตี้ว่า เปิ้นว่าดุจดังเฮาตักน้ำไปรดต้นไม้ ต้านปอจะนึกคิดเป๋นปริศนาธรรมได้ก่อ นี่ ก๋านแบมือหื้ออันผ่อนั้น คนต๋ายอาจจะได้เตือนสติเฮา บอกหื้อเฮาฮู้ว่า ก๋านเฮารดน้ำศพว่าเนี่ยนะ เฮาเกิดมาโตเปล่า เฮาก็ไปโตเปล่า สตางค์บาทนึ่งแดงนึ่งก็เอาไปตวยบ่ได้ มีอะหยังตี้จะไปตวยเฮาได้เลยนะ ดังกำกลอนเปิ้นตึงว่า ยศและลาภหาบไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ นี่ มันถูกไฟไหม้หมดละลุงเอ้ย หยังก็เอาไปบ่ได้ บ่ว่าเงินเข้าของเงินคำสัมปัตติทรัพย์สินศฤงคารนะ ก็ตกเป๋นของลูกของหลานไปนะ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย นี่ มีธรรมบทนึ่งเปิ้นว่า อันทรัพย์สินถิ่นฐานทางบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ชั่วกาล จำต้องผ่านจากกันเมื่อวันตาย ส่วนความดีมีใจสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร เฮาเกิดมาบ่ได้หยังมาสักอย่างวะ เปิ้นว่าสมบัติเต้าปีกหิ้นนี่ก็บ่ติดตวยมา มาในอย่างตี้เปิ้นว่าเจ้าน่ะ แบมือมา ปิ๊กไปก็แบมือไป บ่ได้หยังไปตวยสักอย่างนะ มีธรรมบทนึ่งเปิ้นเป๋นกลอน เปิ้นบอกว่า เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่ คนเฮานี่ ถ้าว่ายังมีอินทรีย์จีวิตอยู่ จีวิตเฮามีก้านะ ลองก้า ลองเฮาดับจิต คบลิ้นดิ้นต๋ายไปนะ เป๋นคราบเน่าโด มีก้า มีหยังสักอย่างอะ เอาไปเผาอย่างเดียว สู้สัตว์สิ่งหิ่งห้อยบ่ได้เนาะ งัวควายนี่ เข้านี่เต็มละ งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาขนยังเอาใจ๊ก๋านได้ นี่ จ๋าล่วงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้องใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน ผีมาหลอกบ้าน นี่ เอี้ย ศรัทธาญาติโยมตังหลายเนาะ เหลือไว้แต่คุณงามความดี เปิ้นตึงว่า พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา อันนี้เอากลอนมาแทรกนะลุงเด้อ นะ เอากลอนมาแทรก ยืมเอากลอนทั้งแม่ ยายพรนะกะ ยายพร ยืมกลอนยายพรก้าเนาะ มีแต่บทอะ ในธรรมมีอยู่ เปิ้นว่า อันสมบัติพัสถานและบ้านช่อง ทรัพย์สิ่งของทิ้งไว้ให้ลูกหลาน ไปไม่กลับหลับไม่ตื่นนิรันดร์กาล เหลือบุญทานดีชั่วติดตัวไป นี่ศรัทธาเด้อ เหลือขาวกับดำอะ ตี้จะตวยเฮาไป ถ้าเฮาไปทำดี เฮาก็ไปอยู่ตี้ดีอะกะเนาะ อันเปิ้นไปทำดีกั๋นน่ะลุงเนาะ ก๋านทำดีเฮาก็ตึงหันกั๋นนะ ย่ำต๋ายเตื้อมันก็ตึงแต่หันกั๋นนะเนาะ มันจะมีอันเป๋นไปศรัทธา แล้วเปิ้นก็บอกว่า ข้างๆ ศพก็มีกระถางธูป หื้อคนมาจุด วันนั้นว่าได้ยินป้ออาจ๋ารย์ ป้อหนานอ้าย ป้ออาจ๋ารย์แผ่โป่ง เปิ้นว่าเอาอันดอกไม้จันทน์ไปจุติจุดตังมาละนางจุติ ตุ๊ลุงก็ลืมไปแล้วเนาะ จุติจุดตังมาละนางจุติเนาะ ไปวางดอกไม้จันทน์ กระถางธูปตี้คนมาเยี่ยมจุดเปื้อเคารพเนาะ ควันธูปควันเทียนมันก็กระจายไปต๋ามสายลมอะ กลิ่นของธูปเทียนเนี่ยมันดล มันหอมตลบอบอวลน่ะ ไปโตบริเวณตี้ตั้งศพ ตี้เฮาตั้งศพอยู่เนี่ยนะ แล้วก็เป๋นคติธรรมเหมือนกั๋นเน่อของคนเฮา เฮากึ๊ดว่า เออ ตี้อันเตือนจิตสะกิดใจ๋ว่า ธูปเทียนกลิ่นหอมนี่นะ มันเป๋นลักษณะของคนเฮาจากไป เหลือหยังไว้พ่อง จะเป๋นสัญลักษณ์นะ นอกจากคุณงามความดี มีศีลมีธรรม เป๋นตี้ประพฤติปฏิบัติมานะ เป๋นอันเสมือนกลิ่นธูป กลิ่นของธูปตี้มันหอมกระจุยกระจายไป แล้วก็ดอกไม้ตวยมันหอมนะ คือกลิ่นหอมแห่งความดีเน่อศรัทธา มีจื้อมีเสียง คนเฮาเปิ้นยกย่องสรรเสริญ อย่างป้อหลวงเขาแม่หลวงเขาเองอะเนาะ เป๋นคนดิบคนดีเองอะ แม้แต่คนเฮาเนี่ยอยู่ สร้างคุณงามความดีไว้ แม้จะจากไปแสนนานแล้ว ตรงกั๋นข้ามคนตี้บ่ได้ทำคุณงามความดีนี่ ลิ้นเข้านี่แล้ว คนตี้บ่เกยสร้างคุณงามความดี เหมือนกับธูปและดอกไม้ตี้มันมีกลิ่นหอมอะนะ คนเฮาก็เกิดมาประกอบแต่ก๋านกระตำบาป ทำชั่ว จีวิตก็ไร้ก้าเน่อ จีวิตก็จะไร้ก้าเข้ากับกำพังเพย กำพังเพยเมืองเหนือเฮาเปิ้นว่า แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวันเนี่ยเนาะ เฒ่าดายต๋ายเปล่า อี้นะเปิ้นว่านะ อยู่เปื้อรอความต๋าย บ่ฮู้น้ำธรรมกำสอน บ่ฮู้ความแปรปรวนของสังขารร่างก๋ายจีวิต ก้านธูปมันหมดเสี้ยงไป เสี้ยงไป สั้นไป สั้นไป เตื้อน้อย เตื้อน้อย ก็เหมือนจีวิตของเฮาก็สั้นไป สั้นไปนะ จากวันเป๋นเดือน จากเดือนเป๋นปี๋อะเนาะ เช่นเดียวกั๋น อย่างนั้น เปียวเตียนแห่งแท่งนะนะ เปียวเตียนหลายแท่ง เปื้อ เออ นี่เปิ้นเป๋นก้อนกั๋นนะ เปลวเทียนหลายแท่ง เพื่อเปล่งแสงอันอำไพ ชีวิตมลายไป เหลืออะไรเอาไว้แทน เปลวเทียนยังให้แสงสว่าง กำจัดความมืดให้หมดไป ชีวิตเหมือนความดีมีประโยชน์ เฮ้อ อันนี้มันใจ๋ก้อนแล้วนี่นะ ชีวิตมีความดี ชีวิตเฮานี่นะ มีความดี มีประโยชน์ มีคุณค่ากับตั๋วเอง และก็สังคมพ่องก่อ ตึงวันเนี่ย เฮาลองผ่อตั๋วเก่าเฮาลออีกอะ กึ๊ดไปเลิกๆ ก็น่าอายเตียน นี่ เปิ้นเปรียบไปตังเตียนละ กึ๊ดไปเลิกๆ ก็น่าอายเตียน เนี่ย โลงศพ หีบศพ ยาว เปิ้นว่ากว้างศอก ยาววาหนาคืบ เป๋นบ้านเฮือนหลังสุดท้ายของหมู่เฮาทุกคน นี่ เออ แต่กั๋นเนาะ ก่อมเนี่ย ตางกำเมือง กำมันยองเปิ้นว่าก่อมนะ ก่อม จ๋นมีเศรษฐ คนจะตุ๊กจะจ๋น หรือว่าเป๋นเศรษฐี คนโง่ คนฉลาด คนขอตานก็ต๋ามเน่อ บ่ว่าจะเป๋นคนจ๋น คนรวย มี จ๋นเถิงอวสานแห่งจีวิต ปิดฉากละครจีวิต สุดท้ายก็หนีไปบ่ป๊น ก็จะต้องไปนอนอยู่ตี้หีบโลง อย่างเพลงอันเจเจเปิ้นว่านะ เพลงน้องเจเจเว้ย ก็ใหญ่คับฟ้าก็เล็กกว่าโลง เพลงเจเจ เอาถามกั๋นเน่อ เมื่อมีจีวิตอยู่ เกยนอนอยู่บ้านทรงไทยนะ ใหญ่โตโอ่อ่าหรูหรา อยู่ตึกสามแจ้น สี่แจ้น ห้าแจ้นก็มี อยู่ในห้องแอร์เย็นฉ่ำ แต่อนิจจา วัฏสังขารา มีแค่ไหน ใหญ่แค่ไหน ก็จ๋ำเป๋นต้องไปนอนตี้ห้องอันคับแคบ นี่ก็คือโลงอะนะ อันแสนคับแคบ แล้วก็อึดอัดตวย มี แล้วก็ใผๆ ก็บ่เต๋มใจ๋ตี้จะเข้าไปอยู่ ก็ใผจะเข้าไปอยู่อะเนาะ ก็เวลาหมดลมหายใจ๋แล้ว มันจะฮู้หยัง ดุ้มหืมอื้อแล้วลอ จะทำลืม จะทำลืม บ่มี บ่คิด จะหลบหลีก จะฮ้อง จะร้องไห้ก็ต้องเจอวันใดวันนึ่งอะนะ คือยากขนาดใดลุงนะ คือยากขนาดใด ตุ๊ลุงก็คืออยากจะต๋าย ขออยู่นำสัก 20 30 ปี๋เนี่ย ปอใจ๋ละเนาะ คือมันปอร้อยอะปะ แต่ลุงเอาเถอะ ลุงโอนเถอะละ ดังกำตี้ว่า ไม่เห็นโลงศพไม่หลั่งน้ำตา นี่ โอ้ คนเฮาเนี่ย ศรัทธาญาติโยม อายุหมั้นยืนยาวก็มีหลายอยู่นะ ปี้น้องตางแม่ปอกดู ลูกศิษย์ของครูบาเจ้าศรีวิชัย ป้อน้อยเมืองอะเนาะ 104 ปี๋อะ เขียนแย้นได้อยู่อะ หูต๋าดี อุ้ยหม่อนโน้นอนุพรหมมาแบนก็ 103 ปี๋อะนะ ป่าเบาะก็งามแม่แลงเนี่ย แล้วแถมหลายหลายท่านนะ แล้วก็แม่หยังก็ตี้อยู่เมืองลี้อะ 98 แล้วก็ยังโทรศัพท์มาในรายก๋านอยู่นะ โอ้ แม่เนี่ย แม่ลงเนี่ย แม่เนี่ย อยู่ตางเมืองลี้นี่นะ ได้ยินเปิ้นโทรหาครูบาอาจ๋ารย์เนี่ย อายุ 98 นะโยมนะ 97 98 นี่กะ เปิ้นยังโทรศัพท์มาฟังรายก๋านตลอด แต่หังตุ๊ลุงนี่บ่เถิงเน่อ เถิงหมู่บ้านฮุ่งนี่นะกะ ก่อกรรมนะ วันใดวันนึ่งจุ่งรีบก่อกรรมทำเป๋น ก่อกรรมอันเป๋นกุศลเน่อ ก็ นั่นน่ะ ตี้จะนำตนตั๋วเฮาไปสู่ตี้ดี ความสุข ความเจริญ ตึงภพนี้แล้วก็ภพหน้า อย่ารอจ๊า อย่าผัดวันประกันพรุ่ง นี่ อันเป๋นตี้ตั้งแห่งความประมาทเน่อ นะ แล้วก็ขอหื้อดวงวิญญาณตี้เฮาได้ฟังเตสน์ฟังธรรมนี่นะ ไปฮอดไปเถิงเติงตันผาถนาเอาเน่อ วันนี้นะ ตุ๊ลุงเตสน์ธรรมกั๋นโหลงนะ เจ้าภาพก็มีตึงโหลงอะนะ ใผจะต้านไปหาใผ เดี๋ยวตุ๊ลุงจะปันปอนนำกำ ก็ขอบุญกุศลนี่ไปเถิงจิตตดวงวิญญาณเขาเจ้าตังหลาย จงไปสู่สัมปรายภพเบื้องหน้า อันเป๋นความปรารถนาของเจ้าทุกประก๋าน ดังแสดงพระธรรมเตสนามาก็ปอสมควรแก่เวลา เริงกลิ่นธูปควันเตียน ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ต๋ามตุ๊อุ้ยนี่โมนกูผูกแหละนะ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ด ผูกนี่จะเอาของตุ๊ปี้สมนึก ตุ๊ปี้สมเพชร ปัญญาโน ยังบ่ได้ตรวจผ่อตวยลุนน่ะนะ เป๋นธรรมก้อมเหมือนกั๋น เปิ้นตั้งอกตั้งใจ๋ฝากมาจัดหลายเนี่ย ปึงจัดใหญ่ ว่านี่ปอบ่ได้หลับปอบ่ได้นอน ก๋างวันน่ะ ก็อยู่ในสถานีเนี่ย จะนอนจะหลับก็กั๋วว่ามันมา อาจ๋ารย์สมนึกว่า อัน ส่งไปวันนี้นะ พูกเถิงแล้วเน่อ ตุ๊ลุงรอฮับเน่ออะ จะฮับเน่อ ก็กั๋วอันไปรษณีย์มามันจะบ่ฮู้ไง จ๋นเถิงแลงไปดู บ่ได้ฮับก๋างวันสักกำ ฟังกำตอบของอัน ว่าเนาะ ฟังอันตุ๊ลุงทองกิ๋นข้าวงายแล้ว เฮาฟังเนาะ โอ้ เปิ้นโทรกั๋นเข้าไปเฮ้ย เปิ้นโทรกั๋นเข้าไปในรายก๋านตุ๊ลุงทอง ต๋อน 8 โมงป๋ายนี่ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เปิ้นเปิดนะ อัน ขอถามตุ๊ลุงลอ บุญมันอยู่ตี้ไหนวะ บุญอยู่ตี้ไหน ปี๋นี้ใค่ว่าเฮาก็กึ๊ดว่า เอ๊ะ จะได้ยังเนาะ แต่ก็เดี๋ยวคุณนายมาตอบ บุญเนี่ยอยู่ตี้นาก่ะ ตี้นาน่ะ โอ้ แต๊ก่ะเนาะ นาบุญเนี่ย เป๋นนาบุญของเฮา บุญอยู่ตี้นา แล้วก็แถมอย่างนึ่งนะ ปี๋นี้ใค่โหอะ ท่านพ่องก็ตายว่า 40 บวก 40 นะ ตี้มันจะเป๋น 40 จะหื้อจะเป๋น 45 วะ ปี๋นี้ว่ากะเทย ก๋านถาม ปี๋นี้ใค่โหนะ เอาไปตายกะเทยเนาะ อัน น้องๆ เนี่ยเนาะ 40 บวก 40 เป๋นเท่าไหร่ 45 มันมีห้าด้วย 45 85 อ่ะ มันมีห้าด้วยเนาะ สวัสดีห้า สุมาเนี่ยเหมือนอ่ะ แล้วก็ นั้นก็ 40 บวก 40 เป๋น 45 สุมาเนี่ย อ้าว ฟังกั๋นอยู่เนาะ ยายพันธุ์ก็ดี แม่ผัน ยายปันเขา แสนตุ่นหมื่นนะ ป้อจิ๊ก ป้อจิ๊กก็เกียมไว้ก่อนเน่อ ปัจจัยนะ โอ้ย คนแก่นี่เปิ้นตั้งใจ๋จะไปแป๋งห้องน้ำคนพิก๋านปู้นนะ ดอยนางแก้วอะ ถนอมไว้ก่อนเน่อ ปะโถ ปอจะเถิงเวลาแล้ว เปิ้นมาอี้แหมนี่นะ ขี้คายไปก่อน เปิ้นอยู่ป่าแดงปู้นเนาะ ป้อจิ๊ก ประสิทธิ์ โฮ่งสิทธิ์ แล้วก็ไปหันข่าวว่านั้นก็เป๋นตี้ไข่โหหลง ตุ๊ปีขุนแผน ไปหันบ่ ตุ๊ปีขุนแผนน่ะ เอาใส่ไอ้อื้อเนาะ ปะโถ เปิ้นไปหันใส่ก็ปะโถ บ่ใจ้จะไปกิ๋นไอ้อื้อ ว่าฆ่าโควิด มันเป๋นแอลกอฮอล์เนาะ ไปฆ่าโควิด เออ อี้ก็มีนะ หลังจากตี้เตสน์น้ำเตสน์ธรรมไปแล้วเนาะ ตุ๊ลุงก็จะปันปอนนี่กะเนาะ เดี๋ยวอ่านรายจื้อก่อนเน่อ เออ แต่กะ อ่านรายจื้อก่อน อันนี้ก็มี ท่านพระอาจารย์สมเพชร ปัญญาโน เปิ้นดูแลครูบาตวยเน่อนี่นะ อยู่วัดป่าไผ่บ่อทอง แล้วก็ได้อยู่ได้ย่างเน่อ เปิ้นก็ผ่อครูบาตวย แล้วก็ก๋านฮับตานกับหยัง เดี๋ยวนี้ก็ยังแควนไปหน่อย เพราะว่าเปิ้นจ๋ำกัดบริเวณอยู่กับวัดกับวา ตุ๊ปีปู๋จาธรรมมา 300 บาท ขอกราบขอบคุณในเมตตาธรรมตุ๊ปีเน่อ ตุ๊ปีสมเพชร หรือว่าสมนึก ปัญญาโน แล้วก็เปิ้นเอาธรรมฝากมาตวย ยังบ่ได้ตรวจ บ่ได้เลพะเต๊อะ แม่ฟองคำ นาง แม่ฟองคำ ติ๊บแก้ว เออ แม่ฟองคำนี่เปิ้นก็พร้อมลูกหลานเน่อ ถวายปัจจัย 200 บาทนะ แล้วก็ส่งของมาหื้อตวย เออ ได้แล้วเน่อ ส่งของมาตวย ขอบคุณเน่อ อันนี้ก็สายบุญจากไร่บ่อทอง ตุ๊ปีสมเพชร อันนี้เนาะ นี่ ปี้น้องตางปู๊นลงเหนือปู๊น ปี้น้องตางเชิงดอย ดอยสะเก็ด ศรัทธาของอาจ๋ารย์นิพนธ์ ร่วมทำบุญกัณฑ์ธรรมตุ๊ลุงยอง ปอคำ แม่อุสา แม่อุ้ยสาเน่อ บุญชุ่มใจ ตานธรรมไปหาจิตดวงวิญญาณของปอสิงห์ ปอสิงห์คำนี่เนาะ ปอสิงห์คำ แล้วก็แม่อุ้ย แม่อุ้ยนางไหล บุญเพิ่มพูน นี่ พร้อมด้วยตานไปหาเตวบุตรเตวดา ปอเกิดแม่เกิด ผู้แทนญาติแทนเจ้ากรรมนายเวรหมดนะ เปิ้นอยู่บ้านโลงเหนือ ตำบลเชิงดอย อำเภอดอยสะเก็ด เปิ้นว่า ปี้น้องบ้านใต้ลื้อ เออ คนยองเหมือนกั๋นกั๋นนะเนาะ บ้านใต้ลื้อนะ เอาแถมฉบับนึ่ง อันนี้ก็ร่วมทำบุญกัณฑ์เตศน์ตุ๊ลุง แม่แสงจันทร์ สมรูป แล้วก็น้องนางสาวภัทรวดี สุดาคำ น้องการ เปิ้นอาบน้ำดำหัว เออ อันนี้เปิ้น ตี้แรกเปิ้นจะมาแล้วเปิ้นโควิดนี่กะ เปิ้นก็เลยฝากทำบุญกับหลวงปอตวย ดำหัวหลวงปอพระครูสาธุกิจจานันท์ตวย แล้วก็อันนี้เปิ้นตาน ถวายตานไปหื้อผู้ล่วงลับไปแล้ว มีปอทา แม่นาฏ สมรูป ปออินสน ปออินสน เจริญทรัพย์ นางจัญญา สุดาคำตวยนะ พร้อมโดยเตวบุตรเตวดา ปอเกิดแม่เกิด เจ้ากรรมนายเวรตวยเน่อ อยู่ป่าคานะ บ้านป่าคา ตำบลเชิงดอย อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ขอบคุณเน่อ แม่แสงเน่อ แม่แสงนี่เปิ้นฝากของมาจะหลายเน่อ ศรัทธาเน่อ ฝากของตี้จะทำอาหารใก้นะ โอ้ มีหลายอย่าง แล้วก็ดำหัวปี๋ใหม่นี่แม่ ยายคำปัน ยายคำปันฟังอยู่ก่อ แสงคำ ป่าคา ดอยสะเก็ด เชิงดอย ได้ฮับแล้วเน่อ ทำบุญกัณฑ์ธรรมตุ๊ลุงยองนึ่งซองนี่นะ แล้วก็แม่ลัด แม่ลัด เตมิศักดิ์ เตมิศักดิ์ อัน แม่ลัด เตมิศักดิ์ ฮอมกัณฑ์ธรรม แล้วก็ทำบุญตานธรรม ตานไปหาปอหนานใจ๋ สมปานตวย แล้วก็แม่น้อย เรือนคำตวย บ้านกาดใหม่วะ อำเภอดอยสะเก็ด หมู่ 2 ตำบลโลงเหนือ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แล้วก็แถมอันนึ่งก็ อันนี้ สวัสดีปี๋ใหม่ อันนี้รดน้ำดำหัวปี๋ใหม่เน่อ กับตุ๊ลุงยอง เออ หื้อมีความสุข สุขไป สุขภายในเข้มแข็งตลอดไปนะ ปราศจากโรคภัย โควิด ดูแลตั๋วเองตวยเน่อนะ ขอบคุณแม่แสงจันทร์ สมรูป น้องนางสาวภัทรวดี สุดาคำ น้องการเน่อ บ้านป่าคา หมู่ 4 ตำบลเชิงดอย อำเภอดอยสะเก็ด จังหวัดเจียงใหม่เน่อ อันนี้ก็ฝากตังปี้ศรี เป๋นสะพานบุญโดยเน่อ โอ้ ขอบคุณปี้ศรีเน่อ ปี้ศรีนี่เปิ้นอยู่ปากตางเจริญเนี่ยนะ เปิ้นเป๋นลูกของป้อใจ๋อะ เปิ้นก็คุ้นวัดคุ้นวา โอ้ ปี้ศรีก็ดีแต๊ เปิ้นก็เอาของมาแล้ว เอาสตางค์หื้อก้ารถ เปิ้นก็บ่เอา ขอบคุณปี้ศรีตวยเน่อ เปิ้นกับลูกสาวเปิ้นไปส่งของพระปู้นน่ะ โอ้ ก็ไปไก๋แต๊ ยอเข้ามาก็ขึ้นสีไก่ เปิ้นก็ไปส่งของ ส่งหยังกะ ก้าขายแม่ก้าลอ ขอบคุณเนาะ ต่อไปก็เอาปอนนี่ก่อนนะลุงนะ เอาปอนนี่ก่อน แม่เพ็ญ เกมหยาดน้ำเน่อ เอาปอนนี่ก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อยู่ดีมีสุขเน่อ ศรัทธาญาติโยมตังหลาย ขอบคุณทุกท่านตวยตี้เปิ้นได้ฟังกั๋นเนาะ มีแถมข้อคิดนึ่งเน่อ ศรัทธาญาติโยม บัวยังมีสี่เหล่า ข้าวยังมีหลายพันธุ์ คนก็ย่อมมีหลายความคิด แต่กั๋นเนาะ เหตุนั้นแต่ละชีวิตจึงมีพฤติกรรมตี้แตกต่างกั๋นไป ฉะนั้นจงอย่ายึดมั่นกับใจ๋คน เพราะมันจะทำหื้อเฮาเป๋นตุ๊กข์นะ จงกึ๊ดว่ามันมีโลกธรรมสี่ คือเปิ้นมี เปิ้นฮู้เปิ้นก็ซอบ เปิ้นฮู้เปิ้นก็บ่ซอบ เนี่ยกั๋นเนาะ เหมือนกับรายก๋านตุ๊ลุงเนี่ย พ่องเปิ้นก็บ่ลุกเจ๊า ก็บ่เป๋นหยังอะเนาะ ตุ๊ลุงก็บ่ใจ้ว่าใผบ่ซอบบ่ฟังก็เฮาก็ปิดเฮอะกะนะ อันนี้ก็ตุ๊ลุงก็ตั้งอกตั้งใจ๋มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลาย มีแถมกำนึ่งว่าได้ยินนั้น ว่าได้ยินไอ้นิกรชัยน้อยอะ เปิ้นว่าเขาถามเหมือนกั๋นเน่อ เปิ้นว่า อยากจะสูง อยากสูงก็ต้องเขย่งนะ เขย่งก็อย่างแยะนะกะ ยื้ออะเนาะ ยื้อ เยิงเยอะเอ๊ะกะ จะหื้อฮะ แม่น้อย เขย่งเนี่ยเป๋นกำเมืองว่าหยัง อย่างแยะกะ บ่ใจ้กะ เขย่งนะ อยากสูงต้องเขย่ง อยากเก่งต้องขยัน แน่ เขาถามเหมือนกั๋นเน่อ เออ เขาถามเหมือนกั๋น อันนี้ก็เป๋นกำมัน เป๋นกำคิด เป๋นแล้วเป๋นคติธรรมเหมือนกั๋นเน่อ แล้วก็อันนี้แถมกำนึ่ง ศรัทธาญาติโยมตังหลาย ปี้น้องเปิ้นฝากมานะ โอ้ ก็เดี๋ยวก่อนเน่อ เซาะหาก่อน วันนี้ตอนแลงแถมบึดนี่ ศรัทธาญาติโยมตังหลาย เฮาก็มาฟังรายก๋านตอนบ่าย 3 บึด อาจ๋ารย์พระครูเปิ้นจะชดเชยหื้อตุ๊ลุงนะ อุ้ย วันนี้สบายหน่อย จะได้ตั้งท่าฟัง อันนี้ก็ทุกอย่างอยู่ที่ใจ อย่าคิดอะไรมากเนี่ย บ่กึ๊ดหยังนักเน่อลุงเน่อ กู้สิ่งกู้อย่างมันอยู่ตี้ใจ๋ อย่าคิดอะไรมาก ถ้าเฮาใจ๋ร้ายก็เป๋นผี ถ้าเฮาใจ๋ดีก็เป๋นคน ถ้าเฮาใจ๋กังวลก็เป๋นบ้า ถ้าเฮาใจ๋กล้าก็คือเป๋นนักรบ นี่ ถ้าเฮาใจ๋สงบก็คือเป๋นนักปราชญ์ ถ้าเฮาใจ๋ฉลาดก็เป๋นบัณฑิตเน่อ ถ้าเฮามีใจ๋บ่ยึดติด ไปนิพพาน เป๋นนิพพาน เออ ศรัทธา คือความหลุดป๊น จะไปกึ๊ดหยังนักเนาะ อันนี้ขอบคุณข้อคิดดีๆ เน่อ ตี้โยมปี้น้องตางดงนิมิตรก็ส่งมา ขอบคุณหลายๆ เน่อ น้ำดิบน้อย แล้วก็ของปู่ พระครูชัยเขานี่ก็มี ของแม่จัน ของแม่เดือนเพ็ญก็มี ไขยาวไปหน่อยนะ อันนั้นข้อคิดเปิ้นเรื่องเกี่ยวกับว่า อันกิ๋นหยังเป๋นยาอีกอะ เมืองเฮานี่สมุนไพรต่างๆ นี่มาบอกผ่อทีวีนี่มันเป๋นยาหมดเลย ใบมะขูดก้า ตะไคร้ ใบมะขูด มะนาว หยังหมู่นี้ต่างๆ นะ ขิงข่าก้า เป๋นว่าเป๋นสมุนไพร มีสรรพคุณตางยาหมดอะ ศรัทธาญาติโยม กิ๋นน้ำอุ่นน้ำฮ้อน กิ๋นขิง กิ๋นหยังเนี่ย เปิ้นว่า อัน แล้วก็หันคลิปแถมคลิปนึ่ง อันนั้นเป๋นแม่ญิงนะ ตุ๋ยอันนี้ เปิ้นว่าอันนี้เป๋นหยอดแอลกอฮอล์อะ เฮาก็ว่าเปิ้นเอาล้างมือซวยมือตวย แล้วก็กิ๋นว่ะ แล้วไป เปิ้นเอามาเป๊ะผ่อนี่ เป๋นว่ากางงเข่า นั่นแหละ พ่อใหญ่อื้อนี่ เป๋นว่ากางงเข่า แล้วเปิ้นก็กิ๋นนะ เปิ้นกิ๋นแล้วเปิ้นอุ้มไว้ก่อนว่ะ นี่เปิ้นว่าเป๋นหยอดแอลกอฮอล์นะ แล้วเปิ้นเอากางงเข่ามาใส่มันได้ก้า แล้วก็เปิ้นอุ้มไว้ อุ้มไว้ แล้วก็เปิ้นกลืนเข้าไปอะนะ แล้วก็กิ๋นแกล้ม แล้วกิ๋นหยัง กิ๋นลาบ มีแค่ลาบเลย แต่ว่านี่ฮะ นี่ใครฮู้ละ แล้วนะ ศรัทธา นี่แถมบทเน่อ ลงเน่อ นี่แถมบทนึ่งเนาะ ก็ขอขอบคุณกับปี้น้องศรัทธา โอ้ ติ๊กว่าจะหลาย ทีแรกว่าจะเตสน์ธรรมแถมกำนึ่งเอาไว้วันพูกเนาะ มีมรดกธรรมแถมกำนึ่ง ก็ธรรมตุ๊อุ้ยนะ นี่มันว่า เจ้า ลูกลัก ลูกยักษ์ ลูกมารนี่นะ อันนี้ก็ปริบไว้แล้วนะ แล้วก็มันเวลาแต่บัดป้อยละ เอาอันนี้มาไว้ก่อน แล้วก็วันพูกก็จะได้มาเอิ้นโดยตั้งธรรมตุ๊ปีสมนึกโตยเนาะ เป๋นน้ำธรรมกำสอน เอาอันนี้มาว่าแถมหน่อยนึ่ง แล้วก็จะได้เอาของอัน จะได้ทบทวนว่ากั๋นเน่อ ปอเพ็ญเนี่ย ปอเพ็ญเนี่ย หรือว่าคำตัน ทองคำฟูนี่นะ คนเก่าดู อายุ 90 ป๋ายอะ ตุ๊ปีเปิ้นว่า เปิ้นชอบเล่าข่าว ข่าวหำต่างๆ ข่าวหำปอสอนลูก ปู่สอนหลานอย่างเงี้ยก่ะ แต่ลองเสาะผ่อ แต่ลองอ่านเนี่ย มันคล่องก็เอามาอ่านเน่อ เหลือแถมสามเจ้าอยู่ อย่าดูหมิ่นเจ้า นี่เปิ้นว่านะ ศรัทธาญาติโยมตังหลาย อย่าดูหมิ่นเจ้า อย่าเล่าขวัญนาย อย่าขายของฝาก อย่าปากบ่เป๋นธรรม เออ แต๊กั๋นเนาะ อย่าดูหมิ่นเจ้า ก็อย่างอี้เดี๋ยวนี้สมัยเดี๋ยวก็เป๋นกฎหมายนะเนาะ อย่าเล่าขวัญนาย ก็ไปเยียะก๋านตี้ไหน ก็ไปเล่าขวัญว่าย่างขวายอะ ย่างแลงเหียอะ ไปเล่าขวัญเปิ้น อย่าขายของฝาก อันนี้ก็ตึงบ่ดีเหมือนกั๋นเนาะ ของตี้เปิ้นเอามาหื้อเฮาแล้วนะ แต่ไปขายของฝาก เฮาไปหันข่าวไปดี โอ้ เมื่อคืนแล้วนี่ก็ตุ๊ลุงก็ฟังอยู่นะ โอ้ อันตี้วันนั้นน่ะ สาธุเจ้าตี้เปิ้นขายไม้สักนั่นน่ะ หื้อกับโฮงเหลือ เปิ้นขายไม้สัก ว่าตุ๊เจ้าเปิ้น ครูบาเปิ้นปลูกแต่หึงอ่ะ ปลูกตั้งแต่เมื่อ 2400 ป๋ายแล้วนะ แล้วก็บรรยายตางอะเนาะ มันเขตวัด เปิ้นปลูก โอ้โธ่ เปิ้นเอาไปขาย เปิ้นมีเป๋น 30 ตุ่นบ่นะ ขาย เหมือนว่าได้ขายไปเป๋นจะหลายตุ่นแล้วนะ ขายโฮงเหลือนะกะ จาวบ้านเปิ้นมาประท้วงว่า โอ้ อัน แล้วก็เปิ้นสัมภาษณ์ตุ๊เจ้า ตุ๊เจ้าก็ว่า วัดวาอารามมีเงินกำแล้วอะ อี้ว่า มีเงินกำแล้วอะ แล้วก็เลยขาย เปิ้นว่า บ่ใจ้ว่าบ่บอกหื้อใผนะ ไอ้นี่ บอกหื้อกรรมการหลายคน แต่บ่เอ่ยจื้อเปิ้นเนาะ ไอ้ดอก เออ อันนี้ก็ บ่าเดี่ยวนี้นี่ ใผตะกึ๊ดตะสร้างเนี่ย เขย่าไว้ก่อนเนาะ ศรัทธาเนาะ อย่างวัดอย่างว่า อย่างอันวัดพระธาตุดอยน้อยนี่ ยั้งไปหลายปี๋แล้วดู อย่างอันวัดพระธาตุดอยน้อยนี่ เปิ้นสร้างอันวิหารเนาะ ก็ปิดโตปิดหลังแล้วนะ ศรัทธาญาติโยม ก่ำลังจะอยู่เข้าในก๋านตกแต่ง ก็กั๋นจะว่าแป๋งกุฏิหลวงพ่อก็ถ้าจะแล้วละ ก็เลยย้ายมาแป๋งกุฏิตี้อยู่หั้นใหม่อะเนาะ ตี้อยู่ตี้กิ๋นนี่สำคัญนะ ก็เลยยั้งตังอันวิหารก็จะมันก่อนเนาะ กรุงโรมไม่สร้างในปีเดียว ก็ก้อยปิ๋นก้อยไป หลวงพ่อเปิ้นก็ว่าอินดูศรัทธานะ ก้อยกิ๋นก้อยไป ก้อยตานกั๋นไป อันนี้ดู อภิชาตบุตรเนี่ย โอ้ เจ้าว่าตะเตธรรมอันนี้กะ ก็บ่เป๋นหยังเนาะ เอาไว้วันพูกก่อน อันนี้ก็ อันนี้วันตี้ 4 ตี้ผ่านมาเนาะ ขอบคุณป้อครูด้วยเน่อ ป้อครูโอนเน่อ ตุ๊ลุงว่า อำนวยอวยโจกหื้อเปิ้นละ ขอหื้อเปิ้นอยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัย แฮปปี้เบิร์ธเดย์เน่อ ป้อครูโอน เปิ้นซุ่มฟังเฮาอยู่เหมือนกั๋นนะ เปิ้นโทรมาหลังไมค์บ่ แม่บุญเมือง ละฮ้องหาฮ้องจ้าง ฟังกั๋นอยู่ 83 ปี๋แล้วโด เอิ้นไปตางป้อหนานสุนทร บุญญสิงห์ เตื้อเน่อ น้องสลีก น้องสลีก เพราะว่าเปิ้นเอาหนังสือหื้อตุ๊ลุงก็ยังอ่านเสี้ยงเดียวน่ะ ซ้ำเตอมันก็กั๋นยาวลำไปมันก็อ่านบ่ได้ เฮาเอามอกปอเนี่ยเนาะ ปอบุญยัง แม่สาร ป้าแดด ตวยโด มีหลายๆ ท่านตี้เปิ้นฟังกั๋น ก็ต๋อนนี้ก็อันจะได้เวลาเน่อ ศรัทธาญาติโยมตังหลาย อันจะได้เวลาตี้ตุ๊ลุงจะเปิดสายก่ะนะ เดี๋ยวก่อนเน่อ วันนี้วันตี้ 6 เนาะ เดี๋ยวเขียนนี่ก่ำ รายก๋านตุ๊ลุงนี่มันเป๋นรายก๋านหน้าหมู่ รายก๋านตี้เฮาโฮมกั๋นจัด แล้วก็เป๋นรายก๋านส่วนโฮม เตื้อตุ๊ลุงมีกำตึก กำอู้กำจ๋า ตุ๊ลุงมีกำตึกก็ ตุ๊ลุงก็ ศรัทธาก็จ้วยกั๋นอู้จ้วยกั๋นจ๋าเอ๊ะก่ะเนาะ เปิดเวลาเปิดสายไว้เป๋นชั่วโมง เป๋น 30 นาที เจริญปอน เจ้า ไหว้สาเจ้า ถ้ามันเกิดได้ก็ดับได้ ถ้ามันเกิดได้มันก็ดับได้ เหมือนต๋อนตี้ไข้หวัดนก ถ้าตั้งการ์ดดีๆ บ่ต้องตก ต๋อนไข้หวัดนกก็ยังหายไป อยู่บ้านกั๋นเน่อ ป้อแม่ตังหลาย บ่จ๋ำเป๋นไปอยู่บ้านเน่อเจ้า โรคโคโรนา โควิด-19 มันจึงบ่เข้ามาหา เป๋นโลกธรรม ปี้น้องอาวอา มันคู่กั๋นมาเกิดก็ดับได้ พระพุทธองค์ทรงตรัสเอาไว้ ถ้าหากเกิดได้ก็มีดับลง พระองค์ตรัสว่า ยังกิญจิ สมุทัยธัมมัง สัพพันตัง นิโรธธัมมัง สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นล้วนมีความดับไปเป๋นธรรมดาเจ้า วันนี้แปลกำไทยเป๋นกำยองเนาะ กำว่าไทยเปิ้นว่าขยิงนะเจ้า ภาษาทองแปลว่าหญิงเยะ หญิงเย้ว อี้ก็ได้นะเจ้าเนาะ แต่แถมกำนึ่งเจ้า กำว่าแป๋งปากขมุบขมิบ กำยองกำว่าแป๋งนะเจ้า ภาษาไทยแปลว่าทำ หรือว่าสร้างนะเจ้าเนาะ ทำบ้าน แป๋งบ้านก็สร้างบ้านนะเจ้าเนาะ แป๋งปากขมุบขมิบก็คือว่าทำนะเจ้า เจ้า ไหว้สาเจ้า สาธุ เจ้า ขยิง ขยิง แปลว่าแหย่งแยะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่พิมพ์มา เจ้า แม่พิมพ์ป่าแดดเนาะ ฟังแต่เจ๊าแล้วเนี่ยเจ้า ฟังตั้งแต่เพลงอะเนาะ เจ้า ในเมืองเนาะ ขอบคุณหลายๆ เด้อแม่พิมพ์เด้อ นี่แน่ จ้ะ สาธุ สาธุ ครับ ฝนตกก่อนแต่ เออ มันนี่ฟ้าฮ้องมันได้ มันตกสักกำ เหมือนเดียวกั๋นนะ ฮ้องบ่ได้ ฟ้าฮ้อง ก่อนฝน คนขี้อู่ มีเงินอย่างตุ๊ลุงเอ๊ะกะ อ๋อ ยินดีแม่พิมพ์เด้อ เจ้า ไหว้สาเจ้า 089-955-6506 เจริญปอน เจริญปอน เจ้า แม่สีทองนะ ใผ ไหว้สาเจ้า เออ ตังใดน่ะแม่ แม่ฟองคำ โอ้ แก้วเจ้า แม่ฟองคำ ไปบ่อทองเจ้า เออ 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 ขอบคุณหลายๆ เด้อ ฝากซองมานะ เจ้า แม่ฟองคำ เจ้า มีหยังพ่องเจ้า มีของกิ๋นเนาะเก้าเจ้า เออ เออ มันจะเป๋นอันม่วงแต๊ะเนาะ เจ้า ม่วงแผ่น แล้วก็มีน้ำพริกตาแดงนี่ก่อ เออ เออ ถ้าแม่นอะ แม่นอะ น้ำพริกตาแดง น้ำพริกถั่วดิน เจ้า เจ้า ว่าจะกิ๋นนะเจ้า ของมาเก่าเจ้า เออ ของกิ๋นเก่านี่ดีก่ะ ลำก่ะ เจ้า เจ้า เออ ข้าไปสาเนอะ เออ ขอ ฮะ อันปอนหื้อ อันหยังก่อน่ะ ป้อหยังก่อ ตี้เปิ้นเกิดวันน่ะ เจ้า ฮะ ป้อหยังเกิดวันใด เออ วันเกิดวันเนี่ย ใผก่อ เออ ป้อครูโอนยะ ป้อครูโอน เออ ป้อครูโอน ป้อครูโอน เจ้า นะ แต่ก่อนนี้ป้ออุ๊ยแม่อุ๊ยก็ยกเมืองแกนมาอยู่นะเจ้า อ๋อ อั้นกา เปิ้นหาบเปียดหาบปุ้งอย่างแม่อุ๊ย เปิ้นเล่า ป้อฟัง ป้อเล่าหื้อเจ้ากำนะเจ้า บ้านป้อเมืองแกน เดี๋ยวนี้หมู่นี้เปิ้นหมดบุญไปแล้ว นามสกุลสุริยะ สุยะอย่างนี้นะเจ้า อ๋อ ไปอยู่เมืองแกนเจ้า อ๋อ พระครูอ้วนมีก๋ำลังวังชานะเจ้า อ่ะ อายุมั่นขวัญยืนเจ้า เบเดเจ้า โอ้ ดีละ เปิ้นก็ฟังอยู่ หั้นเนาะ เปิ้นฟังหลายในตังเพจนะเจ้า อ๋อ อั้นกา พระครูเทศน์ แม่อุ๊ยคำ อุ๊ยจันทร์ อุ๊ยคำ ปง อั้นกา ของทาราถานะเจ้า อ๋อ ลุงพระครู ตุ๊ป้อพระ อันน่ะ ผู้ก่อบุญปั๋นเจ้า โอ้ แต่กะ แต่กะ ลูกหลานเปิ้นฟังนักเจ้า แสงเอ่ย สาธุ สุทธิวงศ์เขาเนาะ เจ้า อ้าว สาธุ ขอบคุณแม่ฟองคำ ติ๊บแก้วเนาะ 0899556506 ใผจะอำนวยอวยโจกอวยปอนหื้อป้อครูโอนก็เจิญได้เน่อ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู โอ้ ป้อน้อยบุญปั๋นเนาะ โอ้ นี่หื้อเกียรติเป๋นพระครู ป้อธรรมยาวขนาด มันเอากลอนมาแสเกยกะ วันนี้ได้สองสปีเนี่ยไว้นะ นั่นน่ะ ฟังหันตุ๊ลุงเช้าอะ ฝนตกเออ ป้อน้อย ตางปู๊นน่ะ มันมีแต่ลม มันน้อยๆ นะ ป๊อดแป๊ด ป๊อดแป๊ด มันเหมือนนักนะ นั่นน่ะ วันเนี้ย แม่นน่ะ แม่นน่ะ เป๋นตี้กะฟ้าฮ้อง วันนี้ลมนักเลย ฝนบ่ค่อยนัก สักวันสองวันเถอะ เอาละเนอะเนาะ ครับผม โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ โอ้ ขอบคุณป้อน้อยบุญปั๋นหลายๆ เน่อ ตี้โทรมานะ ครับ ไหว้สาครับผม สาธุ สาธุ ขอบคุณหลายๆ เมืองฝางมาละ เจริญปอน จะไหว้สาเจ้า แม่ศรีทร หันเบอร์ข้างเจ้า เจ้า แม่ศรีทร หนองบัว ไชยปราการ ฟังแต่เจ๊าแล้วเน่อ อ๋อ ดีก่ะ เพลงม่วนดีเด้อ นี่จ้ะ เพลงเก่านี่โม่นนะ พูกก็ฟังแถม ย้อนยุค วันนี้ได้ปิ๊กบ้านแล้วอะ เจ้า อ๋อ ดีแล้ว ขอบคุณหลายๆ อะ แม่ก็สบายแล้วเนาะ ยินดีเน่อ แม่ศรีทร สาธุ สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีอะ ใผตางใด อ้อ ฮะ แม่ศรีเจ้า แม่ศรี อ๋อ ธรรมวันนี้นะ เข้าใจ๋เน่อตุ๊ลุงเน่อ สายไปนะ ได้สัญญาณ แม่นน่ะ บาปกับบุญนะ ตุ๊ลุงเนาะ แต่กะ แต่กะ แต่กะว่าบาปกับบุญเนาะ หาบกั๋นไปเนาะตุ๊ลุงเนาะ หาบกั๋นหลากั๋นไป อย่างนั้น เจ้า ทำความดีไว้เต๊อะเจ้าเนาะ แม่นน่ะ เจ้า ไหว้สาเจ้า ก๋ำลังใจ๋นะเจ้าเน่อ ต้นผึ้งสารภี ขอบคุณเน่อ แม่ศรีเน่อ เจ้า สาธุ ไหว้สาเจ้า แม่ศรีนี่เปิ้นอยู่ต้นผึ้งสารภี ปัญโญ เป๋นปี้น้องเดียวกั๋นกับอาจ๋ารย์เกษมปัญโญ บ้านห้วยปันจ้อย เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้โห วันนี้มาเจ๊าแต๊ ป้อบุญตัน ติดง่ายแต๊วันนี้แต๊ ฟังตั้งแต่เจ๊าเน่อ ดีก่ะ ป้อบุญตัน ฝากก๋ำลังใจ๋พระครูอ้วนกำเน่อ นะกะ นะกะ อวยปอนเปิ้นลอ เปิ้นฟังหั้นน่ะ เปิ้นฟังหั้นน่ะ ฮะ เปิ้นฟังหั้นน่ะ เปิ้นฟังเจ๊า เปิ้นกระซิบมาตี้ตุ๊ลุงนี่น่ะ ฟังหั้นน่ะ ป้อครูอ้วน ต้านบ่เป๋นหยังก็ เปิ้นก็ฟัง ไอ้ก็อยู่ดีสบายละ อะกะ ขอบคุณป้อบุญตันนักๆ เน่อ เจดีย์สามยอดเนาะ ครับ ขอบคุณสาธุ สาธุ โธ่ อันนี้เปิ้นเกยกั๋นโด้กับป้อครูอะนะ ป้อบุญตันป่าไร่นี่นะ เจริญปอน ครับ ไหว้สาครับ ป้อบุญมี บุญมีก็ ครับ มากับบุญเด้ บุญปั๋น บุญตัน บุญมี มาคู่บุญ เอาเป็นว่าการสุรพลน่ะ สุรพลลกนะ ฮะ ฝนมันมีเนาะ มีแหละ มีแหละ นึกว่าฝนจะตกแล้วก็อีก เมืองกาญ โอ้ มันก็บอกกำลังจะปอดหัวอยู่ นั่นก็ ผมว่าฟ้าฮ้อง ฟ้าฮ้อง ฟ้าค้างแล้ว ฝนมีให้หน่อยเดียว อากาศอย่างเดียวกันล่ะ เพิ่งว่ามา เพราะว่าอยู่นอกมากลัวนะ นั่นก็ นอนตัวพื้นเตียงเนี่ย ถ้าจะว่าอย่างเงี้ยมันก็มี เอ็นดูมันกลัว นั่นก็เอ็นดูมัน เฮาก็อันน่ะ มันตึงนอนอยู่หน้าห้องอะ ไอ้จอกอเขานี่นะ ยังมา ยุคนี้สมัยสมัยกั๋นได้ไปไหน หลิ้นกับหมาน่ะมันม่วน มันหายง่อม เอามามันก็เป๋นเปื้อน เออ มันเป๋นเปื้อน ป้ออยู่คนเดียวอะ เออ ดีก่ะ ลูกไปอยู่ในน้องปุ้นนะ ฮะ เมียก็บ่มี ลูกไปอยู่ในน้อง อ๋อ เอาไป บ่มีลูกแล้วเอาไปเลี้ยง อ๋อ ลูกใหญ่แล้ว ลูกสาวไปแล้ว อ๋อ เลี้ยงลูก เออ ครับ ครับ กิ๋นไป เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ เอาไว้สา เปิ้นไปตางป้อน้อยซานเขา แม่น้อยจุ่มแก้วเขา สุวรรณวิหารบ่ลอ แม่หลวงกิ๋วเขา ปุ้นสุวรรณ เนี่ย แม่หลวงกิ๋วนี่อยู่ปางก่อตัน เออ เข้ามาใหม่เน่อ สายมันว่างกะ เออ เดี๋ยวเข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โยมพิสมัย เจ้า วันนี้ลุกเจ๊าเด้อ ฟังตุ๊ลุงอยู่ ดอนตัน เจ้า ตื่นมาฟังตุ๊ลุง ตื่นมาตี 3 ละ เออ ตื่นหลายรอบตุ๊ลุง หลับบ่ค่อยดีเต้าใด ตี 1 ก็ตื่น ตี 2 ก็ตื่น ยังเปิดเต้าใด หลับต่อ ตื่นมาเปิดตี 3 ฟังมาตลอด แล้วก็ วันนี้อันอาจ๋ารย์พระครูวิสุวัฒน์เปิ้นแตนปืดตุ๊ลุงทองสักกำ โซ่ โซ่ โซ่ไว้หั้นเนาะ แล้วก็กระเดียวเปิ้นขึ้นเอาเพลงเข้าเลย อะหยังก็ ชัดเจนดีเนาะ ฮะ ตุ๊ลุงว่าหยังก็ เออ ตุ๊ลุงทองออกสักกำ เอาเพลงเข้าใส่เลย เอ๊ะกะ เออ เพราะว่าอันตุ๊ลุงตื่นนะเมื่ออันรายก๋านหยังก็ เดอะเฮียนน่ะดู ลุกมาทั้งวันน่ะนะ อันนั้นมันยังบ่จบ ตุ๊ลุง เดอะเฮียนมันตี 1 ป๋าย เออ นั่นน่ะ ตุ๊ลุงลุกตี 1 ตี 1 อะ เออ เตียวมา เตียวมาตี้สถานี เดี๋ยวฟังเช็คระบบผมกำ ตุ๊ลุงทองออกโซ่ โซ่เอ๊ะกะ ตุ๊ลุงก็เปิดเพลงไปต๋ามนั้นก็ เถิงหิ้มตี้ เถิงกึ่งชั่วโมงก็เดี๋ยวเปิ้นก็เอาเพลงใส่เลยอะ เพลงก็ออกจะหลายแหละ ว่าของวัดป่าหินนี่มันจะ ถ้าจะไปตั้งระบบเอาไว้อะ ถูกแล้ว ครับ ตุ๊ลุงอันลิงก์สัญญาณมาเปิดฮับแล้วก็ไปฮับไปก่อนเนี่ย มันก็อยู่นั่งฟังเนี่ยนะ ถ้านั่งเฝ้าตลอดนี่คงไหวจ้ะฮะ เจ้า กราบนมัสการนะเจ้า ขอบคุณเด้อ สาธุ สาธุ ได้ยินเปิ้นโทรหื้อตุ๊ลุงทอง ได้ยินเหมือนกั๋นนะ เสียงเปิ้นก็เหมือนเก่านะ โยมพิสมัยนะ ตุ๊ลุงฟังกิ๋นข้าวงายแล้วฟังเนาะ คนเก่าเปิ้นโทรหาตุ๊ลุงทอง โธ่ โมน เจริญปอน ครับ ไหว้สาตุ๊ลุง อ๋อ ป้อบุญธรรมอะ เออ ลุง ขอบคุณให้ตุ๊ลุง ได้ทำดีเฮาเฮ้ยเนาะ เออ ป้อบุญธรรม ชัยกาด เออ หมูเปิ้ง อ่ะ หมูเปิ้งเนาะ ครับ วันนี้ก็ป้อบุญธรรมก็มีบุญแหมวันนึ่งเนาะ ป้อบุญเนาะ นะครับ จะเป๋นเจ๊า ตุ๊ลุงไลน์มาตั้งแต่ 2 โมงนะ แปะ ครับ ใครก็ตั้งอกตั้งใจ๋กั๋นเนาะ หมายถึงก็ได้บุญตุ๊ลุงเนาะ ตื่นกั๋นแต่เจ๊า ก็ได้ความดีใส่ตั๋วเองเนาะ หมายถึงว่าอย่างตุ๊ลุงได้ทำตะกี้เนาะ หมายถึงมันก็บ่ใจ้ของเฮาสักอย่าง แต่ตุ๊ลุงเนาะ เออ บ่ได้เอาไปตวยสักอย่าง นะครับ เออ บ่ได้หยังไปตวย คือไปตวยก็คือ บุญกับบาป ได้กับบาปกับบุญ แต่ตุ๊ลุงแต่ นะครับ อย่างตี้ว่า วันนี้มีกำกลอนคติธรรมเนาะ นะครับ แต่ นะครับ ว่า สรรพสิ่งใดๆ ในโลกหล้า ล้วนเกิดมาแตกดับและลับหาย ทั้งลาภยศสรรเสริญสุขทุกข์เสื่อมคลาย สิ่งที่หมายยึดนั่นนั้นไม่มี นะครับเนาะ ลุงได้ เข้าท่าเนอะ มันหมายหยัง แต่ว่าทรัพย์สมบัติภายนอกนี่เฮาก็เป๋นเจ้าของกั๋นชั่วครั้งชั่วคราว แต่อายุขัยของใผของมันลุงเนาะ นะครับ บ่ใจ้เป๋นกรรมสิทธิ์อะหยัง แต่เป๋นผู้ครอบครองชั่วครั้งชั่วคราว ลุงเนาะ ครับ เออ แม่นละ แม่นละ ตี้แต๊ก็ สุดท้ายก็คือบุญกับบาป แต่ตุ๊ลุงแต๊ นะครับ เขานำธรรมคำสอนนะ ลุงอุ้ย ตุ๊ลุงป้อเนาะ แล้วก็ตุ๊ลุงเป๋นคนมาบรรยาย เออ อ่ะกะ เนาะ เออ นะครับ ก็สะดา ญาติธรรมเปิ้นเข้าอกเข้าใจ๋นะครับ เปิ้นก็จะได้บ่ประมาทชีวิตของตั๋วเองตี้ยังเหลือยังอยู่นี่เนาะ ตุ๊ลุงเนาะ นะครับ ป้อบุญธรรมก็เช่นเดียวกั๋นเน่อนะครับ ชีวิตยังเหลืออยู่นี่ก็บ่ฮู้เหลือเต้าใดเนาะ ฮู้แต่วันเกิด บ่ฮู้วันต๋ายเนาะ ตุ๊ลุงเนาะ แม่นเนาะ ตี้เหลือนี่ก็คือมันเหลืออยู่ในความดีเนาะ อย่าเหลือแต่อยู่ในความประมาทเนาะ ป้อบุญธรรมก็นำธรรมคำสอนตี้ตุ๊ลุงได้แต่ตะกี้ แล้วก็เอานำธรรมคำสอนตี้ตุ๊ลุงอุ้ย เปิ้นหื้อตุ๊ลุงมาเตศน์เนาะ จะได้ปฏิบัติกับชีวิตประจ๋ำวันนะ ของครอบครัวต่อไปนะตุ๊ลุงเนาะ ครับ ขอบคุณลูก หลวงป้อก็หื้อกำลังใจ๋ตุ๊ลุงเน่อ โอ้ เนาะ สาธุ ขอบคุณป้อบุญธรรม ครับ ป้อบุญธรรม ชัยกาด อยู่หมู่เปิงปู้นเน่อ อันนี้เปิ้นก่อนก็โทรเข้ายังโยมพิสมัยเนี่ย กับตุ๊ลุงทองนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณ ฟังอยู่เน่อ หลับโตยฟังโตย แม่สายพิณ ก็อ้ากะมาตึงอ้าเนี่ย กั๋นเฮานอนมาตึงหลับโตย เจ้า เจ้า ฟัง ฟังชัดดีเน่อ โอ้ ตุ้งซ่านดอนชัยเนาะ เจ้า ขอกราบไหว้สาครูบาอาจ๋ารย์ แม่สายพิณเมืองปางฟังอยู่เน่อเจ้า หมู่เจ้ากู้แลม่วนใจ๋แต๊เล่า ฟังพระครูต้านเจ้ากู้ต๋นกู้องค์ ลองฟังธรรมะแล้วหายโรคโกรธหลง เป๋นสิริมงคลกับจองกับบ้าน จิตใจ๋เบิกบานตึงวันค่ำเจ้า หยุดเชื้อเพื่อชาติบ่ได้ไปไหน แต่งก่อนต่อใหญ่จิตใจ๋ผ่องแผ้ว บ่าเดี่ยวโควิดมันปิ๊กมาแถมแล้ว เปิ้นบ่หื้อไปแอ่วตี้ไหนตังใด บิ๊กซี โลตัส ชุมชนคนหลาย บ่ว่าญิงจายกักตั๋วอยู่บ้าน บ่เมินบ่นานมันตึงจะหายแล้ว โควิด-19 โศกเศร้าหัวใจ๋ จะไปตังใดก็ไปบ่ได้ จ๋ำเป๋นปิดดังกังหูเอาไว้ หายใจ๋ปอบ่ได้ หิมต๋ายหิมยัง ขอหื้อปี้น้องกิ๋นฮ้อนจ๊อนก๋าง จ๊อนใผจ๊อนมัน ล้างมือบ่อยเจ้า เมืองไทยของเฮามันเดี๋ยวมียาแล้วเน่อ หื้อกำลังใจ๋ป้อครูอ้วนตวยเน่อเจ้าเน่อ สาธุ ขอครูอ้วนมีอายุมั่นยืนยาวสัก 120 ขอบเข้าพรรษาเน่อเจ้าเน่อ กำลังใจ๋เน่อ กำลังใจ๋ตุ๊ลุงตวยเน่อเจ้าเน่อ สาธุ อ้าว กราบไหว้สาเจ้าตุ๊ลุง อันนี้อันแม่สายพิณ ตุงสันดอนชัยเน่อ พุทโธเปิ้นมาซอ ขอบคุณหลายๆ นะ เจริญปอน ลุง ไหนต่อมนต์เนาะ ยายปันนะ เจ้า ยายคำปัน ฟังนะ ฟังวันนั้นก็ฟังตี้แตนนั่นน่ะ มันได้โทรแยกกั๋น ล็อกจ๊อกแจ๊กเนี่ย แม่แสงไป คนบ่ไป ก็แม่แสงฝากไป อันเปิ้นฝากมากะ เปิ้นฝากปี้ศรีมา ได้ฮับมาแล้วเน่อ ได้ฮับ หลายวันแล้วกะ หลายวันแล้วกะ วันนั้นเปิ้นโทรมา ยายไปแอ่วว่า อัน ยาย ตุ๊ลุงเปิ้นเทศน์ธรรม อัน ถ่านบ่มี จะไปซื้อถ่าน โอ้ ใส่ฮะกะ มันไปแปลงอย่างเงี้ยก่อ เน่อ น่ะ ยึดเงินเดือนมาให้ 100 เอาใส่ไว้เน่อ มันได้ยิน เจ้า ยายคำปันฟังเจ้าแล้วกะ น่าจะติดต่อแม่แสงไปหน่อย แม่แสงมันได้ไป มันเดี๋ยวก็เปิ้นฝากแม่ศรีน่ะไปน่ะบ่ โอ้ แต่กะ โอ้ ฮู้จักเนาะ ปี้ศรีก็ดีแต๊ ฮู้จักแม่ศรี แม่แสงเปิ้นยังอยู่กาดนี่เนาะบ่ ฟังอยู่ ฟัง เจอแล้วมันโทรบ่ติดนะมันกะ คำปันนี่อายุเต้าใดละ อนุโมทนาเนี่ย ยินดีอ่ะ สาธุ สาธุ ตื่นบ่ายโมงเนี่ยลุงมาเปิดเพลงอ่ะ แล้วก็เลยหลับไปน่ะ มันบ่ายโมงต๋อนนั้นก่ำลังจะเข้ารายก๋านอยู่ครับ เพลงก่ำลังเปิดเนาะ พูกก็ฟังแถมเน่อ พูกมื้อแลงอะ วันนี้ก่ำแลงบึกกับต้านพระครูจะเข้า ได้ยินเปิ้นแตนน่ะ วันนั้นตุ๊ลุงแตนเปิ้นน่ะบ่ แตนไป 2 วัน เปิ้นมีก๋านน่ะ ก็ เปิ้นเป๋นหยัง นางลีนางเล่นหยังน่ะ ได้ฟังเหมือนกั๋นน่ะ ไปเป๋นกั๋นมาอันน่ะเนาะ เจ้า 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 ฟังอยู่ ขอบคุณเน่อ สาธุ 089-955-6506 เอิ้นไปตางแม่ศรีครับ ปู้นเน่อ กุมมาทอม ห้วยกาน เจริญปอน เจริญปอน ติดแล้ว เจ้า เจ้า อ๋อ แม่จันทร์ศรีอะ เจ้า แจ่งโหริน แม่เจนเจริญเจ้า เมืองฝาง เมืองฝางเนาะ แจ่งโหรินอะ เจ้า ฟังเจ๊าแล้วก้าแม่ เจ้า ฟังแต่เจ๊าแล้ว ดีก้า ฟังไปติ๊กๆ เน่อ ผู้ก็มาอยู่ แลงบื้อแถม ต้านพระครูจะออกรายการ คืนก็ฟังแถม เนาะ เจ้า ฟังทุกตัวทุกองค์เลยเจ้า โอ้ ฝาง ฝาง เจ้า ตึงแลง ตึงเมื่อวันตวย โอ้ ตึงช่วง ทุกช่วงรายการอะ กิ๋นข้าวงายแล้วยังมีอยู่ เจ้า ต้านอาจ๋ารย์สมชาติ เจ้า กิ๋นข้าวงายแล้วก็ฟังอยู่ ฟังติ๊กๆ ก็มันมีหลากหลายนะ สถานีเฮาเนี่ย เจ้า ขอบคุณเจ้าของสถานีโดยตุ๊ปี้โจ้ด้วยเนอะ ตุ๊ปี้โจ้ อุดเถิน อันนี้ข้อมูลจากแม่จงดี ขอบคุณนะแม่เนอะ สาธุ สาธุ เอาเข้ามาแถม 0899556506 ตังปุ่งดอนหายแซบ เจริญปอน นมัสการครับผม โอ้ อันนี้มาตามเบอร์นึ่งแน่ อาจ๋ารย์นิพนธ์ หลายเบอร์อะ อ๋อ เมื่อกี้เกิดคุยกับหลวงพ่อมณิษฐ์อยู่ ก่ำลังโทรมา อ้าว โยมพี่สมัยตัดหน้า โยมสายพินตัดหน้า โอ้โห โอ้ ติดแล้ว ติดแหมแล้วครับ ติดแล้ว ติดแล้ว ครับ เอาเลยนะครับ ไม่ต้องผูกความทำเพลงนะครับ เมื่อมนุษย์ผุดกำเนิดย่อมเกิดทุกข์ เหมือนดังปลุกขึ้นมาเมื่อครานนี้ หลากหลายแหล่งก็แกล้งว่าน่ายินดี แต่สิ่งที่มันชี้ชัดขัดแย้งกัน เพราะอุบัติมันรัดเข้าเจ้าจึงแจ้ง มันสำแดงแฝงแต่งเข้าเฝ้าสุขสันต์ จึงอย่าเกิดอยากมั่งมีเร่งรีบวัน เพราะอยากนั่นมันอยากนี่น่าจริงชัง มันดำเนินชอบเพลินใจในความอยาก ต้องลำบากไม่ดึงไว้ในเบื้องหลัง ไม่ดูแลตั้งแต่ต้นทนระวัง ต้องพลาดพลั้งไม่อยู่ ยั้งไม่อยู่อดสูใจ เมื่อการเกิดเหมือนถือครองของประดับ ก็ต้องรับยอมปรับเปลี่ยนเวียนแก้ไข หากของหลุดผุดจากมือหรือยังไง ของถูกใจเมื่อมันลายหายลับตา การก่อเกิดเป็นเลขในให้พลัดพราก จำต้องจาก ทำยากทำใจใค่สรรหา เกิดแล้วดับ ดับแล้วเกิด ใช่เกิดลา วนเวียนมาเหมือนวงเวียน เวียนวงกรรม จบแล้วครับ ขอบคุณเน้อครับ สาธุครับ ฝากให้โยมแสง โยมพิสมัย อาจ๋ารย์มณิษฐ์เด้อ อาจ๋ารย์ครับ ครับ โยมแสงเปิ้นก็ฟังอยู่ โยมพิสมัยก็ก่ำลังโทรมาแล้วเนาะ โยมพิสมัยสุริโยดร วันนั้นอยู่ตังเฮานี่ก็มีอะ สุริโยดร ตุ๊ลุงไปโฆษกตี้ไหน อ่าน อ้า แม่จรูน แม่จรูน มาแล้ว แม่จรูน ติดแล้ว ติดแล้ว ป้อไพบูลย์เนาะ ปกปิงเมือง ฟังเจ้าละบ่ เอ้า ฟังแล้วเปิ้นไหว้พระสวดมนต์กั๋นแล้วเจ้า โอ้ ดีแล้วก่ะ มันพอตื่นมามันมึนหูโดยอัตโนมัติอะเจ้า มันเนี่ยน่ะ มัน เจ้า มันมีความสุขอะเจ้า เต๊อะก่ะ เต๊อะก่ะ เจ้า ฟังไปติ๊กๆ เน้อ แม่จรูนเน้อ ก๋ำลังใจ๋ต้านนะเจ้า ขอบคุณเน้อ ครับ สา ธุ เอาเจ้ากั๋นสู้ๆ เนาะ ก่ะ ผ่านป๊นวิกฤตแน่นอนนะ เดี๋ยวมันต้องไปเองเจ้า รักษาเน้อ รักษาตั๋ว มันมาได้ มันต้องไปได้เจ้า เกิดขึ้นตั้งอยู่ดับไป ดูแลสุขภาพด้วยเน้อ บ่ไปไหนเน้อ เมื่อไหนอยู่บุญ อยู่บุญดอย เจ้า ขอบคุณเน้อ สาธุ เจ้า สาธุ คุณแม่จรูน คุณพ่อไพบูลย์ ปกปิงเมือง ไปตางปู๊นดู เอ้า ตางเมืองฝางมานำบ่ เจริญ โอ้ ได้เข้ามาใหม่เน้อ โอ้ อันนี้ของยายพรนะ ยายพร นมัสการเจ้า ยายพร นมัสการเจ้า อัน มืนต๋ามเจ้าละกะ อันตื่นเจ้าละกะ ตื่นเจ้าแล้ว ดีกะ แล้วก็ ดีแล้วครับ น่ารักจริงๆ แลเปิ้นก็โทรมาแถมเน่อ เปิ้นก็โทรมาแถม ไปเมื่อไหนอยู่เฮือนนั่นน่ะเน่อ นั่นนี่ก็ได้จื้อมา นี่แหละก็ นั่นก็คนนึ่งโทรมา นึ่งโทรมา ก็นึ่งโทรอะ หันเบอร์ข้างไว้นี่ ต้มเจ้าเนี่ย ก่ำลังมาติดเดี๋ยวแล้วเนาะ พยายามมันก็ใจ๊ความเป๋นเน่อ ตุ๊ลุงจะว่าล็อกของใผนะ ก็มันก็เอี้ยวนะ มันเติมเตยก็ มันค้ำสายกั๋นน่ะ มีก้อนนิดหน่อยนะ มันจะยาว มันยาวก็ เอาเลย แผ่นดินธรรมอะ ทำใจให้ไร้ทุกข์ แผ่นดินนำกายสุข ไม่ทุกข์เข็ญ แผ่นดินเพชร คือความดีเด็ด คือร่มเย็น เพราะว่าเป็นแผ่นดินไทยไม่ไร้ธรรม วัดแต่ของเรา ใครเห็นเขาจะสร้าง วัดจะล้าง ถ้าเราหลีกตัวหนี วัดกับบ้านต้องการ ต้องร่วมกันสามัคคี วัดจะดีเป็นสง่าผู้ฟ้าเอ่ย อ้าว ที่วัดที่เป็นที่สโมสรประชากรสร้างสรรค์ผล หาผลความดีไร้ประดับสำหรับคน หากขาดวัดก็ขัดสนไร้ธรรม ควรน้อมถ่อมตนให้คนรัก อย่าหื่นจักทะนงตน จะมัวหมอง เพราะถ่อมลงถึงระหงเป็นหงส์ทอง แต่จองหองไปถึงทุกข์จงลง จบเนาะ หน้าที่ดีมีหน้าที่ คือจะ หน้าตาดี แต่ขี้เกียจ คนเกียจหยาม หน้าที่นั้นสำคัญกว่าหน้าที่ทำ หน้าที่ดี หน้าที่ทำ ไม่งามเอ่ย สาธุ อ้าว จบ จบ เอาตะอี้ก่อนเน่อ สายอื่นเปิ้นรอ ขอบคุณหลายๆ ยายพร เจริญปอน อันนี้โยมพร กราบไหว้พระลูกเจ้า โยมพร เจ้า ยายพรนี่ก่อน เจ้าบทเจ้ากลอนเนาะ เจ้า นั่นก็ เจ้าบทเจ้ากลอน ก็นี่เอาคล่องนิดหน่อยเนาะ ยายพรมันขยาวไปหน่อย จ้า แล้วอันเวลาเปิ้นอ่านนั่นน่ะ ยายพรปิดวิทยุหั้นเน่อ มันกวนกั๋นเนาะ นั่นน่ะ มันจะได้ก็บ่ฮู้ มันฟังเพลงเลยเสร็จแล้วอะจ้ะ มันชวนกั๋นไปชวนกั๋นมาจ้ะ ขนาดมันใส่แว่นนะเนาะ แว่นต๋าเปิ้นดี ตุ๊ลุงนั่นเอาธรรมมาวางนั่นน่ะ ได้ข้อคิดจัดนะ จ้ะ เนาะ ฟังแล้ว ธรรมนำสอนจะดีอะ จ้ะ แล้วก็เอา ตุ๊ลุงเอาธรรมตุ๊อุ้ยมาว่าบ่อยๆ เน่อ ว่าหมั่นๆ เน่อเจ้า เข้าท่านะเนาะ มันสอนดีนะ เจ้า สอนจิตสอนใจ๋ได้ดีขนาดเลยอะเจ้า ใจ้ก่ะ เจ้า ขอบคุณเน่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า สาธุ โยมพร เจ้า โยมพรจากป่าเส้าเน่อนี่นะ ป่าเส้า ตั๋วแทนปี้น้องละปูน ก๋างใจ๋เมืองละปูนเลยนะเนี่ย เนาะ เอาเข้ามาแถมตาง เจ้าหันมากำนะ แม่ครูฟองคำ ทิวงศ์คำ ตางศรีบัวบานก็ดี ป้อแก้วเขา แม่นงลักษณ์ พิษทองจาเขา ตางปูนเลยเนาะ ป้อหนานบุญชัย คำร้องเขาเนี่ย ป้อหลวงศรีไวเขา จอมทัน ป้อเสี่ยวแดงเนาะ เวียงวารี เจริญปอน มาส่งครับตุ๊ลุง โอ้ แม่คำดู ปี้น้องไต แม่สุงค่า แม่สุงค่า แม่คำ ฟังตุ๊ลุงอยู่เจ้า โอ้ ดีก่ะ ฟังเจ๊าละก่ะ เจ้า อ๋อ ดีก่ะ อันหื้อก๋ำลังใจ๋ตุ๊ลุงเจ้า โอ้ ขอบคุณแม่คำหลายๆ เน่อ เจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุ แม่สุงค่า ปี้น้องไต ปี้น้องตางปางป้อยเต๊อะเน่อ แม่สุงค่า แม่อามเขา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ไข่แก้ว เจ้า วงคำ ได้ยินเลยเจ้า ฮะ เสียงอยู่ไหนวะ ฮะ เสียงตุ๊ลุงได้ยินนะ ได้ยินเลย เออ อย่างนั้นนะ ก็เอาจู่ปากเลยนะ อยู่ไหน คนเสียงก่อยอยู่ไหน ว่าตี้ก็หายไปนี่ จ้า เนี่ย เออ อย่างนั้นหาได้ ก็ตุ๊ลุงก็เอาปากนี่จู่อันไมค์นี่นะ เออ มันนั่นนะ หลายวันแล้วนะ เออ สันเตอตุ๊ลุงก็ฟังย้อนหลังก็อั้นแต่น่ะ ยะฮะ มันเกี่ยวข้องหยังฮะ หมู่น่ะ คืนบ่าย 3 นี่นะ ละลายไปตี้อัน 38 ก็ได้ยินน่ะ เออ เดี๋ยวนี้ดังอยู่กับตุ๊ลุงก็เปิดอบๆ ไว้รอตังนอกอะนะ ของวัดห้วยตองสักอะ ดังจะดีแหละ นี่มัน โอ้ มันเสียงมันอยู่ไหน เดี๋ยวก็หายไป ได้ยินอย่างนั้น เดี๋ยวก็มา โอ้ย เดี๋ยวก็สู้ซ่า สู้ซ่าเลย อ๋อ เดี๋ยวก็ค่อยแก้ไขเนาะ ปี้ เจ้า มันสายก็ต่อขึ้นไปแล้วนะ ก็ตัวได้ยินชัดกันดีเลย มันได้ยินเลย อ๋อ ไหลผ่อเนอะ ลองไหลผ่อ มันจับๆ เนาะ จับแล้วไหลหาหมดแล้วจ้ะ คือมัน เนี่ย เออ อ่ะ ยินดีอ่ะ ยินดีอ่ะเนาะ จะจบเวลาพอดี แม่ไข่แก้ว วงคำ บ้านโบกขอหาเนอะ ตำบลนครเจดีย์ สาธุ สาธุ เนาะ โอ้ ได้ 19 สาย บ่เถิง 20 สักกำหอ ขอบคุณกู้เสงกู้สายเนอะ ตี้เปิ้นโทรมาเนาะ ก็จะโทนสายก่อนเนาะ วันนี้มีอยู่ เออ เดี๋ยวๆ เอาปอ ปอย เอาแม่เพ็ญ แม่เพ็ญ แม่เพ็ญสุดท้าย เจ้า เจริญพรว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างใจ๋ได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ตุ๊ลุงชัดเจนนะตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ เนอะ เจ้า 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 ไหว้สาเจ้า เจ้า สาธุ จบพอดี ขอบคุณกู้เสงกู้สาย โทนสายก่อน มีสายหนึ่งก็ยายน้อยกาดนัด สายตี้สองก็แม่พิมพ์ป่าแดดในเมือง สายตี้สามแม่ฟองคำติ๊บแก้ว บ้านไร่บ่อทอง ป่าไผ่บ่อทอง สายตี้สี่ก็ป้อน้อยบุญปั๋นมโนคร เนอะ เปิ้นอยู่เสาหินฝางปู้นนะ สายตี้ห้าก็แม่ศรีทร ชัยปราการหนองบัว สายตี้หกก็แม่ศรีปัญโญจากต้นผึ้งสารภี สายตี้เจ็ดก็ป้อบุญตันป่าไร่ เจดีย์สามยอด สายตี้แปดก็ป้อบุญมี เมืองกลางเนอะ สายตี้เก้าก็โยมพิสมัย ดอนตันแม่ริม สายตี้ 10 ก็ป้อบุญธรรมชัยกาดหมูเปิงนะ ป้อบุญธรรม เปิ้นมาอ่านก้อนตวย สายตี้ 11 ก็แม่สายพิณ ต้นส้านดอนใจ๋ โอ้ เปิ้นซอโหมน ถูกใจ๋หลายคนตึงหมดอะเนาะ ประจ๋ำคืนเฮา สายตี้ 12 ก็ยายคำปัน ป่าคาดอยสะเก็ดเนอะ ขอบคุณยายคำปัน ได้ฮับของแล้ว สายตี้ 13 ก็แม่จันทร์ศรี แจ่งโหรินฝาง สายตี้ 14 อาจารย์นิพนธ์ วัดพระบาท วัดพระธาตุดอยสะเก็ด สายตี้ 15 แม่จรูน ปกปิงเมือง ป่าห่า สายตี้ 16 ก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 17 ก็โยมพร ป่าเส้า อุโมงค์ปู้นเนอะ สายตี้ 18 ก็แม่คำเนอะ ปี้น้องไต ฝางเนอะ ใหม่สุงคา สายตี้ 19 ก็แม่ไข่แก้ว วงคำ เสียงมันดังกอยนะ ไอ้หนู ก็ค่อยแก้ไข สายสุดท้าย สายตี้ 20 แม่เพ็ญขาวเตี้ย จากตาดจ้างเวงหนองหล่องเนาะ โอ้ ขอบคุณกู้เสงกู้สายเนอะ ตี้เปิ้นฟัง พูกเจ๊าฟังแถมใหม่เนาะ พูกเจ๊าตุ๊ลุงก็เอาธรรมอาจ๋ารย์สมนึกมาเลผ่อก่อนนะ ก็วันนี้ก็ขอบคุณกู้สถานีตี้เปิ้นลิงก์สัญญาณ ขอบคุณป้อออกศรัทธา เป๋นก๋ำลังใจ๋หื้อเนอะ แล้วก็พูกก็โทรมาแถมใหม่ พูกกั๋นไผบ่ติดก็พูกตึงติดเอาเนาะ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน อยู่ดีมีสุขกู้คนกู้ต๋านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง